vậy tới mà xua thế lên lên tạm nhiên được Cambodia Daily à gì sấy quạt like chẳng tới bản nhóm miền mộc miền mộc ai like đây bao con được tha update cứ ở đây bao con trang nhóm mà khỏi ngay phải phải nhóm kia sửa bộ chạp nè chạp nó chụp nhìn khai cua thủy mà phải làm toàn đi cua cua trên cầm long chụp đẹp xua cha ok cha long hen chụp đẹp xua cha thay trần thái ai đó tìm mày đồn dạ sắp ăn chụp đẹp xua cha ok ai em cảnh đa chụp đẹp xua cha ta cua bẩn cua kìm cua kìm lượn cha ở con cho ra cha làm xiên này rồi can dễ ca này dễ cha miền này trộm tỉ lò nát ôi ở con cho ra cha sai sờ bạc thi chụp đẹp xua cha ok lấy chụp đẹp xua phim bánh nhá mong mền bánh nhá nhóm nhạc bố lên bóng bồn cha ok cha tao ở con thon chân thép cha ở con cha ok trong xin anh đẹp xua bom mình đi xăm chụp đẹp xua cha ok bồn rượt nổi mơ lúc sai rồi ở con cha ơi vươn sóc cha vươn sóc ngày đang bắt bom mưa to anh nhỉ cha cha glassy man cha xuất đây ok tao bong bóng nhưng tao tiết dưỡng là mình hết năm bong bóng nè cha xong việc số được acne hay một lần đi nó xong chuyên phô bong bóng được acne sốc sợi được acne cha nhưng vậy tam phát ra chỉ bật bao nhiêu một nơi quảng ngay cứ sầm khăn trên cái cứ sọc phiệp lò cha chứ nhưng xong chuyên phô bong bóng được acne đang sọc phiệp lò được acne bong bóng hay sầm khăn ice art cha ok ngày ni ngày nắng này sao pe là nghĩa nhưng miên cam bị thi là nghĩa tí chân tới ngày ni nhưng phơi pe ngày giờ hỏi để sao pe là nghĩa trong khăn nhưng mà lỗ nhưng mà ban lái nhưng khăn lệch cha bên đi he trong đẹp xua cha cả sợi co dâm còn sau trong đẹp xua cha ok cha chân hoàng cha sát say nó cha con ngày nay nhưng lại to tên cha lỗ vô bản hoàng ngồi lại cái tên này ghét bọt lỗ vô lại chắc lại mến ô ở đây lỗ vô thời mới nhưng lại sâu ngày nó to nhưng lại sâu cha nó to nhưng lại sâu để sao bảo ngay pe khác tới hai giờ nhưng lại lỗ vô kềnh lời ní bong bóng nè dân vậy thì môn đường dân châu phiền bắc nhưng xong tẹt tông tại năng bắt phụ thẩm chiết tới giác bong bóng tại sao bong bóng dương nhưng khơi miên bong bóng dương này mơ khơi hướng là bay hướng thấy ni là bay hướng thấy chọn chọn anh chẳng nghe để tha phòng đá bên miên thấy chọn miên hướng cạn lái á bong bóng nhung vậy mũi á sành nhan chỉ sạch chẳng gì tha nhiên chỉ sạch á nhiên chỉ sạch á bong bóng thấy đăng tha tam bất vi chlat chiêng mà nữ dương nhung cái tha sạch ai chlat chọn thì thòm chiết để sai quạt hồ nơi mình thòm chiết để chẳng nghe ban đây tha nơi pe để miên hướng cái cạn lăn phụ quạt đăng môn đẳng ở hải nam bong bóng chẳng ngay pe khác nơi pe để miên sạch nơi pe bong bóng chấm mà nhung chấm chăn nam chăn nam môi nô nhung khơi nhung tay nát là để miên đam chẳng gì tha đam chanh mau pin phơi và hai chi mà ngay khỏi máu còn miếng tu phồng phơi tu ai giờ bong bóng chạm mặt chàng chẳng nhưng phải hai đồng bon na để miếng khơi sắt đôi chỉ thấy chởn bong bóng na để khơi miếng sắt ấy để viêm máu chởn không bị thòm đá bong bóng nơi đồng bon nó cứ thở tập giặt từng ngắt nia bong bóng thở tập giặt từng ngắt nia để sao ấy thòm đá sắt miên nhiên bị xe miên nhiên bị xe na bong bóng miên nhiên bị xe chàng thòm chết quạt đằng môn dương từng ngắt nó phải được miếng hưởng cái lắm thòm đá sắt đó ở đây miếng hưởng na để bong bóng chạm để bong bóng chạm để hưởng thắng thòm đá chai lu chai lu à cái này bờ sân chỉ vi áp viên hưởng cái lắc viên lâu về bằng ổn viên lâu về viên lâu về chắc mày ha nhiên chỉ sát vi an nằng vi an nằng đăng ấy bị thòm chia thay chờ viên hưởng cái lắc viên ấy chẳng á chắc bạn dương thời đăng non thì trăm á bao bao nó non thì trăm bờ sân chỉ dương viên còn miền nam môi để đẹp tông tài năng hướng sát na sát ấy để nơi của tây nam viên sát năng mau chờ để viên ấy mau chờ năng bắt đi thằng bắn năng cứ miền của thằng cái lắc này bờ sân chỉ sát áo phục tắc phục đấy cứ đồng bắn năng nằng niên nằng niên tắc bắt đầu phun cá lái ngay hay dân công giấy bị tha nhóm khơi nhặt lái còn lái tiền giấy có thắng khơi thấy nghĩa hơn đôi ngay chỉ con ấy giấy cái thắng ngàn đang chỉ sắt non cua non ấy giống á tam bất vi mẹ sắt non cua vi mẹ sắt non ấy đây bong bồn tam bất cua thom mà chết mà đó cư viên đang trong người tha thom mà đá sắt từng ngón nó quật cách pì quật cách pì khổ thân mau đôi khi quật cách pì khổ thân mau chẳng á chỉ tu tay bờ sân chỉ ở bên khổ thân quật nơi tắt chở quật nơi ấy chẳng tay con tay nó pê khổ thân mà đó cứ quật chặt ra ông hổ cả anh cái khuôn nó chặt như đây nè chẳng ngay bản pê khác sắt na đây chậm lại ấy để dân đại khơi viên nó mở hàng khuôn nam bong bồn chè ok là phụ văn rùa ok sắc sạc kia của này đã lấy ôi tí tiết nhóm sai tóc nó đã lấy ôi anh đi rồi ạ nhóm sạc kia đã lấy ôi anh sao nhằm tu tu ăn đẹp sẽ càng tích nét ô đã lấy ôi nhưng chỉ gặp rất bởi sắc sạc kia nhóm mà mẹ nhóm nơi miên tẹt tầm trông hai nhóm miên lan khi tầm nơi hai nhóm miên ấy chọn biết đã lấy ôi anh chẳng áp đăng đây vậy mèn con tay đã lấy anh thơ ấy cái đông đã lấy ôi anh thơ ấy cái đông hả tại vậy đã con bạn đã lấy ôi anh mở con tay mình sao mà nhá nhóm chỉ gặp rất nhôm mà sao mấy nhôm từ sao để lấy ôi mùi nơi pe để quạt châu tức không được Cambodia Daily á nhôm từ sao mùi chàng đã lấy ôi cầm tay nát cho nhôm từ sao pe đã lấy ôi anh vậy mùi nơi không cầm thì được Cambodia Daily chà tạ à lấy ní bao bồn nhớ man man mơ prata ca chà ok lôi lam chụp đẹp xua chà ok chưa xem bao giờ bây giờ là chưa được ôi ao con chưa ăn chà xây là âm chụp đẹp xua chà ok tao bao bồn nhưng à lấy nhôm đấy nhưng mà tao ăn ăn comment bao bồn tế chà comment màu nhôm nằng chụp đẹp mơ bao bồn nhôm nằng chụp đẹp mơ con tay lấy ní nhôm xong tẹt to từ nằng riêng đái nhôm xong tẹt to từ nằng riêng đái tụ tụ đái được Cambodia The Cambodian Daily quạt phao ha bong bóng nè quạt phao hay quạt dễ hướng đấy chà ô chà nè nè quạt lái á bong bóng nè cứ quạt cứ quạt lái máu để quạt tẹt tông tới năng liệt nè cả bọc luôn à cả bọc
กองการพอสั่งเนื้อระดับหลังเลือกที่ปีรักษาแต่บรมอภิปัญญาประชมในการขวางขันตึกแบบน้อมเอาปูรถมาการพอสั่งบัตรตามยันในสกรีนายน้อมสลายไปกับอาการประกอบการพอสั่งเนื้อระดับหลังเลือกที่ปีได้จิ้มไซด์เดินขายจะประมาณใครมากระนั้นอภิบาลแคสไฟเรียงลงไปปูซ่าประมิ้นท้าประสันบ้าปูรถเนื้อแต่ประกอบการไม่ล้างจะเรียกซื้อแจ้งนุปโอเกนังอาจุประจันเนื้อการขวางขันตึกแบบประจันไทยขวางขันตึกสำหรับสัตว์ปีหนะจิ้มไปใส่ควักขาดติดสำหรับซอยซอฟได้ไอ้บรรดาเอาคุยขาดเลยพอเสือนั่งขาดมองทางการระบบบ่งโอนประชิดการสกอแทนทีนลมตัวทางการประกาศปรับระบบโลกเอาโปรดอาทุสายพลังเลือดตีปีคราวปีประมงเฟอร์สายพลังเลือดตีปีบ่งโอนจังเลยจะมาหน้าบันไดครับเฟอร์สายพลังเลือดตีปีนี่จังเลยจะมาเตรียมแล้วสำหรับขนมสระอันโด่งประไล่พลังที่สร้างจะดูสวยบ้องสำหรับปรับปรับประจำไทยนั่งสัตว์ปีหันอาชีดาวจงตามภายในการสกัดอนุปโภคติดสำหรับซอยซอฟเลยทุสายพลังชนะปีปอนมาไปไว้ปีปอนมาไปปุ้นระบบมีทุนทุนตึงในอุตุนิยมแคสไฟเรียกว่าให้ท่าประชิดโปรดอาทุสายพลังบ้านทำแต่ชิ้นปีเมื่อไหร่ตาบ่งบอกสลับตัวหนึ่งครั้งนั้นมีฉันเตียดจ้าในครั้งนั้นมีฉันเตียดจ้าครั้งนั้นมีฉันต่อตัวตีนะต่อมาพวกกวาดตักลักนี่นะพวกกวาดตักลักนี่นั่งกวาดตายอย่างใหญ่ทางแจ้กวาดตายอย่างโอ้บ่งการบรรลัยชาวไปเหรอเหมือนยังมาจำไงลายชาวไปยังโจลายสั่นจ้ายังโจลายยังมาบ้านจำชาวไปบ่งยังกลางบ่งโอนยังกวาดเกย์จ้าจ้าใครกวาดเกย์ยังหรือกวาดหลบอะไรจังเนี้ยจ้ามาเป็นจังให้บ่งโอนจะสลับจ้าปัตตายังเหมือนมีใจสำเร็จนั่นต่อต่อตีนะปัตตายในครั้งนั้นนะบ่งนะคือบันไดท้าคือกวาดเทอร์สายตั้งเลือดตีปีแม่สายตั้งเลือดตีมวยบันไดท้าครองยื่นจิตตู้เต้ยยื่นเทอร์แสแบบช้ำปีดองแสใครภาษามาดองให้ดังแสแขกแสสายจ้าสายใครปรางหลอกเตี๋ยปนใต้กวาดเทอร์ให้กวาดเลยบันปีดองจะกวาดช้ำเพิ่มหลอกเตี๋ยมาเป็นจังให้บังคับย่อมใหญ่ที่จ้ามดดังเลยไปได้กวาดใหญ่ปีทันเจ็บกวาดใหญ่ทั้งสกมายจ้าสกมายนี่แค่ทวยอากาศเตยในพวกได้ไปช้างกวาดล้างครองนั่งครองกรรมที่นั่งใหญ่ท่ามุ่งสกมายนั่งทวยเหมือนกาเตยสกมายนั่งอัพเมียนตีปซาสหรือเอาเกเตยสกมายนั่งอัพเมียนอัพเมียนจีเตยสกมายนั่งไอกรบยางกวาดไล่ได้ให้ไอจังใหญ่ท่าดำใบหรือบอกกาศกรรมสกมายยังอัพมันทวยเอาไอดำใบปีท่าครองกาทวยหรือบอกกาศกรรมบักมายยังคือรับทางผีบ้ากวาดอัพมันหรือโบลเตยนะบางคนคือกวาดอัพหรือโบลเตยปนใต้ใบขี่ห้ามควัดเรื่องเหมือนเอาแต่จีจนทวยสายตั้งเลือกตีปีบางคนบางคนโยนไหมเป้เดี๋ยวยมสับให้บัณยมนั่งจังเศร้าเอาเป้ยมสับให้แม่ในบ่าวเอาหน้าบัณยมนั่งท่าจังไงบ้านเดอะแคมโบเดียเดลีปีมาซาลมันนั่งแหลกวัดมาซาลมันไงเนื้อเป้เดี๋ยววัดไอสุนทรีช่วยเดลีโอ้ยไอ้ยะเป้นั่งบัณนั่งท่าตั้งศาลอันยิ่งใหญ่แม่นบังสันกีเกคอนแต่สับให้กลมโยตเตอร์พี่โดยเดลีโอ้ยไอ้นั่งเป้โจตกรรมทีนั่งอาสับเตอร์ใหญ่เตอร์ปนใต้บัณยมยมพี่เต้บ้านในท่าตั้งศาลก่อนใหญ่ไอ้ก็ถือได้ปนใต้เพลิดกับท่าตั้งศาลนั่งก่อนหลงงงนะในกท่าในเตยนั่งเหมือนเชื่อชื่อดาบดังเชาไอ้ยะจังใหญ่ทางเกจิขมายเกจิสายดังเชาไอ้ยะปนใต้โกดายบอตั้งศาลนั่งแต่มวยกดนะโกดายบอตั้งศาลให้หนึ่งตาฮาซันนั่งแต่มวยกดคือเทอร์อาบิเกียโปรัสอัพเมารถถ่าบักใหม่เทอร์อาบิเกียโปรัสอัพเมาการดักนอตบักเด็กใหม่นะบ๊อบถือจังมวยก้อนใหญ่ท่าสกมายนี่นะนิยมรัฐมนตรีตั้งบิดเฟอร์ลางเอจังเตอร์ไอ้เหมือนไตรนำเหมือนไตรนายจังเตอร์ตั้งติดหลายเมาอัพไลกัดกู้ปีเรื่องเงาะจีไอ้นั่งจ้าบ๊อบกัสกัมบับจีจนเหมือนกัตเต้หืองเทอร์ไอ้เก๋หมอบอจังเจ้าโยตะลุ่นน้องจังน้องไอ้น้องอักเตะปนใต้ใบกี่หางควัดมันเอาไปกี่จนเทอร์ใส่ตั้งเลือกตีปีมองเอาย่อมสู่สันนะให้ย่อมกับรำตั้งตั้งตั้งสาระไหนย่อมกระทาตั้งสาระหนึ่งอันมือคลิปย่อมไหนจ้าย่อมหนึ่งกระทาตั้งสาระอันมือคลิปย่อมไหนมองเอาบาสันจีนะบาสันจีสกมาเยอะนะสกมาเยอะบาสันจีกวัดเทอร์แสกวัดเทอร์แสหาอัดเมียนกาจุยอัดเมียนกาติงลู่อัดเมียนใส่ลางใส่ใส่กรบยางใส่ใส่บีบบางใส่บีบบางย่อมกระทาไปที่โปรดขมายคือกวาดหนึ่งมันเฟอร์สายเลิกใส่แผงเลิกตีปีน้องตีได้บางคนขนมจะล็อกเป้ใส่แผงนะง่ายย่อมกระทากวาดหนึ่งมันเฟอร์ต่อตีได้บาร์สันจิตขมิ้นตีซาโดยเก่งใหญ่ให้บาร์สันจิตขมิ้นใส่หรือว่าล้างไฟครบยางใส่ได้รถจังหวะท่าบาร์รถเหมือนกันนะบ้านในท่าเฟอร์ใส่แผงตีปีนั่นคือกวาดหนึ่งมันเฟอร์ได้ค่ะบางคนดังจังหวะทอมตาเฟอร์สายเฟอร์สายขนมแบบชั้นยืนเฟอร์ปีดเดิมเราได้ตีมวยเดิมซ่าให้เราได้ตีปีเกิดเดิมฟังปั้นใต้เราได้ฟังนี่อ๋อประมาณนั้นอะไรเสียยืนเทอร์ปีดองไงนั่งยืนเทอร์ปีดองไงนั่งบ่บ่นยืนเทอร์ปีดองไงนั่งจ่อให้ไอ้บ่สั้นฉีลู่อัดเจนลู่ไอ้บ่กวัดเทอร์ให้อยู่ในสต็อกในหนังวินาเป็นในหนังอ่ะให้กวัดเทอร์ให้อัดวินลอยไอ้ไทยชีเก้บ่เทอร์ให้อัดวินไอ้ครบยางหนังใบบันทึกเทอร์ขาดครบยางอ่ะบันทึกทักกวาดอัดพีเยี่ยมเทอร์อัดแสนนั่งอัดแสนเนี่ยได้ฟังนั่งเลยตีปีเต้นะบ่บ่นนะถ่ายดังจังตังซาดาไปตังซาดาใหญ่นะตามปัดเบอร์ตังซาดาก้มใหญ่หืองก้มใหญ่ทั้งสกอับเมียนตีซาเบอร์สกนั่งวีอับเมียนอับไอ้ร้านคล้ายยมกระทาตังซาดาฉลาดตกตังซาดาหออาทอกระลือมุ้ยมาใบบามเซนติดนะอาทอกระลือมุ้ยจะใบบามเซนติดปนตายเนยไปได้เนี่ยไอ้คอมผังบังอับเมารับท่าบากไม่เนี่ยไอ้ผังบังอับเตยคางกระซ่วงจ้าเตยคางกระซ่วงในกวาดเพอร์กาเปียปอนเตยนังกระซ่วงสักกสกรรมในกวาดเปียปอนเตยนังหืองกสกรรมหืองไอ้ครบยางนะตามปัดใบซ่ายิ่งใหญ่แม่นะใบซ่าปูนไอ้ดังมืองี้เก๋นะเนื้อเป้เดี๋ยวยื่นผังมืองี้เก๋เป้จ้ะเนื้อเป้เดี๋ยวยื่นผังมืองี้เก๋เป้บันไดทางยื่นโยอาจจะมัดมือเดี๋ยวบันไดกระทะ
ยื่นมันบอกยื่นกระดิ่งฉลาดปั้นตายยังแผลทาตามปัดคือยื่นนั่งบีบเพลย์ย่อหลักยื่นนั่งบีบเพลย์ท่อมันได้เต้บอมโอนมาสั้นเกียร์เฟอร์สายอัดเวียนปีบซ่ามาสั้นเธอสายให้คาดมาสั้นอัดเวียนไอ้ครบยังคล้องอาศัยแผงเลือดตีใบนั่นคือกวาดอับบานของเธอต่อตีเต้กำหลงงงเป้นะกวาดย่อเป้ไปเรียบปีบคายนั่งอย่างเฮานั่งกวาดอาจจะทัวร์กลางเย่ใส่มาได้คล้องฉลาดนั่งนะถอยนั่งแม่เนี่ยไอ้กัดเท้าเกย์นั่งเหมือนกัดกูเกย์นั่งเหมือนไอ้เต้ย่อเลยกลมจังหมักเกย์ผมวันกลมจังหมักเกาผมจังไอ้เกย์อู้ไปสตาร์ทให้เธอทุนทุนอะไรอย่างเช่นไม่ตามปัดอื่นของไอ้ซับซาดเพลย์ซับมีดังมองติดตัวไอ้เต้ลูกเพี้ยยังใหญ่กับปัดจ้าอ๋อได้ใหญ่แม่ตาโอเพียจะเรียนสุดยอดซับพี่ซับพี่ตาจงมียำฝอยซับพี่อะไรจะการสอบจะบนนี้โดยโอเคอะไรใหญ่แม่นะบอกนะบ่สั้นจีกวาดอันใหญ่เปลี่ยนนะฮะบันยมดังท่าตามปัดนะก็ตะกวาดชามปนไปตีบ่มพอดนะบันดังท่าเหมือนนึกนี่ฮะยมดำให้ดำเตี้ยเตะดีใส่เราเน็ตได้ล้างเตะดีใส่เราเน็ตหน้าเราจะเอาบอลบอลเนื้อเป้เดี๋ยวยังล้างเตะมุ่นหนึ่งยังเจ้ามารถหาบ้านบ่ยังเมื่อเงี้ยแก่ยมแบบท่าเป้ยังล้างเตะยมเหม็นท่าเอาไปช่างเตะยมเหม็นท่าเอาโลกนั่งไปช่างเตะตัวเบย์เอาโลกนั่งเงี้ยตัวเบย์รถท่าผิดบ้านเฟอร์เอาดองไงนะก่อผู้เอาโลกอะไรก็ซาอะไรปั้นตายส้มกับมืองี้เนื้อเป้ได้ไหนมืองี้เกี้ยบันไดฐานนั่งง่ายที่จะไม่ใช่บางยังนะอ่านนั่งง่ายที่จะไม่ใช่บางยังบางคนจำแบบบางคนจำไหมกาปีมดกาปีเป้บัชนาวได้กาปีบัชนาวได้จ้ะแล้วยมเลือดตื่นนิติศักดิ์สามนาทีเหมือนกับสติสามนาทีเหมือนกับสติไงนั้นเป้บัชนาวได้จังนะเกมันใหญ่เกทั้งวีเหมือนอาเต้ห้องเหมือนนั่งเหมือนอาคลายเชื่อในยุราเหมือนไรคลายเต้เดี๋ยวซาแบบนี้เดี๋ยวซาแบบนี้ให้ยาเบอร์ซันขีดกึมสักไว้ยังยมเพียบเกเหมือนดัดเหมือนดัดเสร็จกันจ้ะเกนั่งใหญ่พี่ท่าสอกทำไมติ๊กเตี้ยนะสอกขมายเซตแต่ก็จะล้มไม่เดี๋ยวซาสอกขมายอัดมินลอยเตะสอกขมายอัดไอเตะอู้หยิบเก้ไพ่มาหาแซนไพ่น่าบอลล้นไพ่มาหาแซนไพ่ปนตายดาวเปย์ปัจจุบันนะดาวเปย์ปัจจุบันบอลล้นเคยยังบ้านในท่าครัวไอ้บ้านถมแต่ขี้เนี่ยหนียัยแต่เมืองยีเก้เมืองยีเก้ปนตายใบอัดเนี่ยหลังท่าอินขมายเนื้อเปย์แต่ครัวไอ้เมื่อคลิปแต่ครัวไอ้เทิร์กหล่อมาอะไรก็ได้อะอะไรเปย์คลายจังจังนะตาพวกอ้อโลกอะไรบ้านเดือดสัตว์สมเลงครัวไอ้เมาปีมดเนี่ยอ้อโลกเฟิร์นอยู่ไว้หรือก็อ้อโลกไล่เก็บจ้าวแค่ดำใบเอาเนี่ยซาเป็นจังเรื่องมวยก่อนเด็กอ้อโลกไล่มองการบิทีนั่งยอดการบิทีเกนั่งดำใบเก็บจ้าวแค่ได้ดำใบครัวไอ้สายชัดฮะเอาได้ยังสู้สั้นตาอ้อโลกไล่ตาอันนี้นิติโดยจิตหลังตาเด็กแคมโบดีเดลี่นะโดยหลังตาปอตัวแปลกตาปอซามเนซีกันดำย่อมใหญ่สั้นอ้อโลกที่เนี่ยอยู่ไว้อ้อโลกที่เนี่ยบิพีเรื่องมวยอ้อโลกโยเวตกาอ้อนั่งกรอนแต่เมาเจ็บเจ้ารับท่าบิบ้าเจ็บเจ้ารับท่าบ้าดำใบเอาเหมือนนึกนี่มาครับปั้นนี่จ้ะอันนี้ซาปั้นจ้ะเอาเก็บเป็นจ้ะเรื่องมวยก่อนะสมัยแต่อ้าโลกนั่งไปเด็กเจ๊เกย์ให้อ้าโลกเป็นจับสบายจัดหนังครัวไอ้เด็กเจ๊ผมมาเกย์บ้านไปข้างยิมสู้ติ๊กจ้ะเอาเลยห้าซ้ำกับจังไหนผัวนักท่องนั่งมีห้าซ้ำด้วยขี้ยงบุจังสู้ควันติ๊กไปได้ไหนมีนไปแต่การไหนมีนป้าไอ้นั่งไงยงแม่เต้ยงแผลไปนะเบิร์ดท่าหรือคงจะมาสู้ตัวมันซ้ำมันจะสู้ได้แต่เลยโอ้ยจังไงตามมีนไปสู้นั่งไปแต่ร่างใหญ่กูใหญ่ไปไอ้จังบังยงแผลให้แผลเตี้ยเบิร์ดสั้นจีเพลก่อนแต่จังเจ๊ราคาปลาคนไซน์เจ๊แต่คนไซน์เจ๊แต่คนเหมือนไอ้ยงแผลกูไหนสมัยมกูไหนสมัยมเนื้อเป้ได้ไหนคำเลือกถึงสื่อดำใบบังอับดำใบบังอับสกไม้เนื้อเป้ได้ไหนเลือกถึงสื่อบังอับถึงไม้ปนใต้ไหนพลิกกัดนะไหนพลิกกัดไหนพลิกกัดไหนแต่ดังทานเจ๊สื่อใหญ่เพิ่มไปช่างปีดองเฮาเย่สื่อไปช่างคือปีดองไงนี่เราได้ฟังเราได้ทราบปนใต้เราได้ฟังเลือกตีปีเนี่ยเกอเชอร์บันปนใต้ไหนซาไอ้เกอมีประมาณเต้าประมาณหัดประมาณหัดไอ้ยังไงปนใต้เป้เพิ่มมีปีจีจนไอ้กอดงัดเฟอร์เลือดยมสูสันบาสันเฉียสอกไม้วีอัดมีนเซตกัดบ้าเกมันหอตีบซาวิตากวัดถังเธอใส่ทั้งนั้นไม่เลอะเถอะไอ้ฮะกวัดเฟอร์เลอะเถอะไอ้บ่กวัดเฟอร์ให้ขาดหัวฉันนั่งตากวัดถังเธอเถอะไอ้ยังถังดังไงแมนเกมันกัดกูไปยังเต้แมนเกมันกัดกูเต้ปั้นตายยมเห็นปะเกกรุบกรองหนังบอลมวยเกดังถ้าตาตักนั่งไอ้เถอะบ้านประมาณไอ้เถอะบ้านประมาณใส่ทั้งบ้านประมาณดักใส่บ้านประมาณเกดังไงแมนเกมันดังเต้ให้เนี่ยไอ้กุมกัดท่าขวานตอนเนี่ยไอ้เฟอร์นั่งเกมันกัดปีปีปฏิจีปีปฏิจอมในเกลือนั่นขยงแผลไหนติ๊กแจ๊กผมเพลไปตั้งศาลานะยงแผลติดนะในสกมายไถล้ออับนั่งปีตุ่มริมตุ่มรอบบ้านสกมายในเปย์ได้เกย์กันขาดมวยในเปย์ได้เกย์กันหนำบอลมวยในเปย์ได้เกย์กันไกลมวยคือกิจการเอาตีตั้งเกย์นั่งปฏิจีปรวัตเกย์เฟอร์อย่างนั้นหนำใบเอาปฏิจีปรวัตนั่งมีนจีเพียบรอไปซะผัวไอ้ในเปย์ได้เนี่ยเมย์พรมนั่งเมย์พรมนั่งกระดอยพรมกวาดมีนซ้ำซอกรอเกย์นั่งไปซะอ๋อผมมาจะไปคายนั่งกวาดนักนอนเตยคลองคายปากกวาดนั่งไปเชียร์โปรดเหมือนซังมินเหมือนมินเจ้าเหมือนมินเครื่องเงียนไปเชียร์โปรดกวาดนั่งอัดเฟอร์การ์ล อ๋อคือเกตสารหนึ่งคายนั่งเมย์นักนอนนั่งชาร์ตไม่ปั้นตายเบอร์ซันจะเมย์คายนั่งนักนอนมวยให้ไปเชียร์โปรดเตยสมองตัดน้ำเงียนไปเชียร์โปรดนั่งเดือดเตยจีบเพียบอันทอยเบอร์ซันจีเตยดับบอลนั่งให้ยืดสมองตัดเจ้าเมย์นักนอนนั่งกี่ดอกวะเจ้าเลยเมย์นักนอนนั่งกี่ดอกวะเจ้าเลยกี่ดอกวะเจ้าเลยนะจังให้บ้านแบบเนี้ยเก็บไพ่นะเก็บผังแผงนะเหม็นเก็บเหมือนกระเต้นะตีมวยเกิดกัดปีซับตกไปเฮียพอรัดปนตายมวยเตี้ยก็เกิดกัดปีมกวัดมาเกได้ซึ่งจำแฟนบ้างมั้งอะไรเหมียบซัวจ้าจ้าแล้วด้านไหน
ไปโจมเราตามจับวัดเนียดนังหวังมั้ยโจมเราวัดเนียดอ่ะจ้าโจมเราวัดเนียดมาให้จ้าจำเราบอกคอยโจตามเราวัดเนียดให้มีเพลย์มวยบอสแข่งช่วยในสควอตเรียบอ่ะสควอตซาตัวเรียบอ่ะอะไรมีเทเลกราฟมัดยังไงโลเคชั่นกี่แก่ยังไงเอาอีมีเทเลกราฟมัดเล่นยังมีเทเลกราฟมัดอะไรบ้าจ้ะอะไรพี่ยาตกในแบบบนทำวัดนี่ได้ยังติดจ้ะพี่ยาตกในแบบบนทำวัดนี่ยังติดจ้ะสควอตยมหกยมเนื้อวัดมันตายในการข่อยนั่งในการข่อยวัดนั่งนั่งข่อยวัดนั่งมองจ้าพลอยเฉาะจมเฮียงนะพลอยจมเฮียงวัดนั่งมองวัดตามวัดอ่ะอัดเป็นแต่ตามพลอยห้ามวยจ้ามีพลอยบัดเฟงนั่งมีพลอยปีเถิดมีพลอยมวยเฟงพลอยวิสลามจ้าตัวดาวมาละข่อยวัดนั่งมีพลอยมวยบัดสลามมาละหดมาสลามละหดจ้าโอเคจ้าจ้านั่งโฮสนาวันติดเตียงยังโฮสนาวันติดจ้าโฮกับไตเครื่องนั่งติดมาได้ต่างหอยบ่งูต่างหอยจ้าเราบ่งูต่างหอยมาสตาร์มาแต่ยังไม่หนังไงแต่มวยเหนือไอ้จ้าแต่มวยเหนือไอ้ยังจ้าเราต่างหอยให้มาขังสตาร์ให้แต่มวยทำเหนือไอ้เนี้ยโอเคจ้าโอ้ยสมโตบังโมรุ่งคันติดรุ่งคันติดยาบังโมรุ่งคันเฮ้ยยาตัดไปให้หน้าบังโมนะรุ่งคันเป็นมั้งจ้าโอเคหัวไงนี่เสริมฟังนี่หนุ่มไล่จับพี่มาป้อนที่เรามาป้อนความโรยเรียลตามประเภทเซอร์จ้าโอเคตัดใจไอ้แม่ตาลอมเดี๋ยวจะรุ่งคันแม่นตาเอาได้คันแม่นตาเนี่ยคอนต้องหาเกิมซอกเจมซอกจ้ากึมซอกลูกเจมซอกหนึ่งกระดองไปช่างเนื้อไซซอลมือจุ่มโดนต้อยเปรียบโดยจิตสัตว์ชายพรุ่งกลมดอไปเปลี่ยจ้าเหยื่อตาก็ไปคล้ายยงกระตาเจ็บกวาดหนึ่งผังเหยื่อดำใบกีจองจำกวาดจ้าเอาจองจำกวาดอย่างงี้ให้ดำไปกวาดโจตื้อแม่ในบางคนนั่งเป้เด็กกวาดยูเตอร์ก็ถอยชวนอันการแต่เท้าทิพย์เตอร์การแต่เท้าทิพย์เตอร์โดยสารไอ้กวาดไตแต่มือเงี้ยเมย์ดักงอนควายจังไงบ้านจังใหญ่พิธามันเลยเยอะนั่งเป้เด็กเยอะเยอะอัดย่อจมไหลคลังบักเกย์ย่อแต่สักไซเยอะอัดย่อจมไหลคลังบักเกย์นั่งย่อมาตกครูนไอ้ไงปนไตใบจีครูนไอ้นั่งย่อเกย์แต่มือเงี้ยโหดจ้าดาวเป้ตีผมพอดแล้วบางคนเคยอยากดาวเป้ตีผมพอดบ้านไอ้มาวิ่งนะยูเตอร์เกเลนสับเกเลนสับเกเลนไอ้ส้มใบแต่เปย์ไลน์เปย์ไอ้หมอนน้องเกโจเตอร์คอมเมนต์เชยังงั้นคนใต้ใบคิดแต่ประตูเกทางข้างเราถ่ายบ้านกันไปเชียร์นั่งชวนเหมือนนึกเอาแต่จุดไหนเปย์เรียกแต่เชยเลยเพย์บักเกนะบางคนคนใต้ใบอยากมีเนี่ยเมื่อใบเชียร์ใหญ่ท้าโอเคนั่งอะไรก็เกน้องนี่แต่บล็อกเพย์นั่งเช้าเกแต่ไอ้ยังตื่นให้จับดำคังนะบางคนคังเกท้าไปเชียร์ประวัติทำไมอะไรนั่งเงี้ยน้องเนี่ยงบโง่แต่เรื่องแต่เชียร์หืองมึงโกนเนี่ยแพ้ละปนใต้ใบจะอัดดังหึงปอร์บีในเต้บ้านในปีน้าตามปอร์บีเมื่อปอร์บีมาชดชดจังนี่ฮะปอร์บีมาชดชดจังนี่ตาปีน้าจังเมื่อปอร์บีนั้นนั้นย่อมใหญ่แม่นจ้าตาอะไรนั้นยืนต่อตาในเตี๊ยบบอลยืนต่อตาหึงอ่ะหึงสายนั้นปนนั้นก็นั่งย่อมความแบบแท้คือหึงนั้นได้ตั้งซาดานั้นผมเพลไปตั้งซาดาย่อมสู้ซันนะตั้งซาดาร้อยห้าซันเดี๋ยวย่อมสู้จีการปนตาเนี่ยไอ้เป้เด็ดเฟอร์บิชูนั่นไงเนี่ยไอ้จังผมพลังใช่ไหมหรือก็เนี่ยไอ้ต้าเนี่ยไอ้ชอเนี่ยคล่องจมดักแน่ต้าเนี่ยไอ้จังผมพลันขมายได้ยุ่งยงโยตาอัมเปอร์ได้เนี่ยไอ้กระแทเนี่ยไอ้เมืองี้ขมายเนี่ยไอ้ครบยังเนี่ยไอ้เกียร์ปอดมีนยิ้มสู้ตาตามปัดแม่เนี่ยวิชิวเนี่ยไอ้ขวานเกียร์ปอดมีนปนต้าเนี่ยไอ้นี่ขวานแต่เคี่ยวมันหนึ่งเนี่ยเฟื่ออย่างหน้าเกสอัพขมายนะเฟื่ออย่างหน้าเกสอัพขมายปนนั่งเฟื่อแกไอ้ซอฟต์เต็มขมายไอ้ซอฟต์เป็นดวงน้องขมายปนต้าเบอร์วิชิวเนี่ยไอ้ตามปัดไปช่างไอ้จังขวานไปช่างที่มันชอในข้างหน้าปัดก็ตั้งสารนะการมนกวาดคือชีมันึกบักกึมสังขารยมยมแผ่เบาๆนะข้างอยู่ช่วงอาซีสไลคือบักกึมสังขารยมให้อ้อสมโตบังบอลสมโตข้างอาซีสไลกวาดบักข้างซ้ำแรงซีให้หนึ่งข้างบังข้างในแคมโบเดียเดลี่คือกวาดในข้างกึมสังขารยมจ้าในข้างกึมสังขารยมบังบอลจังไงบังกวาดจะจังอย่างท่าหัวไงเนื้อเป็ดเด็กไม้เฟื่อยกระดอยไอกระดอยบังบอลเบอร์สับสินได้ห้าซ้ำไปเนี่ยจ้าให้ยาปัตตาเปียลมองอย่างได้จ้าให้เปียลมองกวาดเหมือนได้กระแทกวาดบันไดกระทานนี่เด้กวาดบันไดกระทานกระเทยหรอกรบยางไอ้อะไรจ้าใส่ซันกระซ้อจิมเรียบซัวบ้องลี่ห้องจิมเรียบซัวจ้ารูปที่จิมเรียบซัวโอเคกุยบันนาตั้งสารับเฉยเฉยก็แค่ตาเรียบปะวะดาวเป็นยังอัดเพลย์กระถางเบี้ยน้องเพลย์กระถางเบี้ยนั่งหลงงงนะเบี้ยเพลย์กระถางเบี้ยนั่งหลงงงพังใหญ่ยูยูแต่ครุ่นไอ้ใหญ่ตั้งเป๊ะตั้งสารับยูยูว่าบันนั่งตั้งสารับเพลย์นะยิ่งใหญ่แม่นเพลย์นั่งบ้านมาฉันนั่งเดลี่โอ้ยบ้างนั่งเลยโอ้ยชาร์จจิ้วตั้งสารับทั้งที่ได้ยิ่งแผลบ่นดิไปเด็ดตั้งสานะส่งไปอ่ะเดลี่โอ้ยโจตะการทีนึงอ่ะเบาเสียอ่ะตั้งสานะเพื่อนั่งมองติดตัวยัยเต้ฉันกาผีมดเหมือนยมเกศเชิญยมตายจะสู้ทางแจยมสู้ทางฮัทไอ้เนอร์เป้เดบิวขมันกวาดจังใหญ่ท่าบ้านในท่าเบี้ยขมันเนี่ยโจตะคำกันทีก็ดังแจ
việc mình cái vụ cái chỗ đây nơi pê đang nhảy ấy cái có tăng xa ra đằng này nơi pê được cái nhảy này có tăng xa ra đằng này sầm núa bắc tăng xa đá đặt tới ở cái châu sông bắc luôn này thơ chẳng na đầm bay ở kia đứng châu sông bắc luôn anh nơi pê để ấy được luôn trong má nó bao bồn sầm núa nó đặt tới đầm bay thì mơ ngà hôi dây chơi là hôi ai thấy đứng châu luôn có thầu ạ cha ai thấy đứng châu luôn có thầu ạ con tay đạp pê việc mình luôn anh châu tới xế tăng xa đá đằng không nồng tăng xa đá đằng không nồng ấp đằng cái bao bồn tăng xa đá đằng thì một này vậy mèn một này ấp đằng sao đi tê đạp pê sao bản này và đang thầm một trăm mình tem tăng bắc tăng xa đá một mình tem nó bao bồn á một nè họ ngay che tạt điên đam họ ngay che họ ngay nó là lời nó vô lên rồi bắt tan thôi chứ sợ tay xin sai khắc chiếm ấy ở đây vậy mẹ nó tăng sản đang vậy đây bữa sau bữa tua khổ á nó trong một plan kia thương mại đó đây cha thương mại plan kia đó đây tao hay dọn mà tiết bông bồn kê miên mũi bông bồn là lời to từ tiết nhưng xong to từ hướng đáy chuyện to từ tiết đó bông bồn cha tao ยุโรปมันไตรโตปุยทำไมล่ะมันไตรโตที่เดียวสำหรับเพียบแบบไพ่ประมุ่นทั้งนู้นเหมือนเว้นทุนแล้วดอกไม้แต่ตะโกนหุ่นหนุ่มเต้คือดอกไม้ตะโกนรถขมายกรุบรุบได้สอบสังเคริมนั่งสลับหลังสอนตะเกียบตะวันตะกันเนาะคนประชุมบ้องคลองตะโกนกลางอย่างนั้นนึกกัมพูชีโลกคนมันนั้นเลือกแรงในทางปฏิสัมพันธ์เปลี่ยนไปตรงคลองขายก็คลองเลยขายแต่ประมาณยี่ขายมาขายชนะพิพันธ์มาไปบุญนะคะโอ้รถขมายได้กับพวกรุ่นเลยคลองอัตบัตยาเพียบนั่งไอกระยาเพียบได้เพียบ
ตรึกของนู่นได้ลูกคนมาได้ไปเจอท่าติวิสันเดียพิมพ์มาคุยประมวลทนู่ประมวลทุลังลำใบตะปูรัดทำไมครุบรุบได้สอบสังเครียมเนื้อสโลนสันเดียพิมพ์ปรุธาการทุกแบบนี้ก็ไม่ระบายเขาเต้ได้ปูรัดเตยจองจำสันเดียพิมพ์แทรซาสันเดียพิมพ์เอาทัดเทยุ่งเอาไว้ดูก้าวปีไทยที่มวยไทยมากราชนำปีบอลมาคุยบุญลูกคนมาได้บางเจงอันกระดมวยได้บางกำลังยกไทยที่มาคุยประมวลไทยทั่วเชียร์เรื่องรอดชนำเชียร์ที่วิสันเดียพิมพ์ในกัมพูชีได้เจอไทยบนจีดเปลือกกาครามหัดพอลทาระใบบังหันปีกาสโลนสันเดียพิมพ์นึ่งกาสอบขบวนสกรีมพองหายก้อยจีดไทยรำลึกดอกกาไปจับสกรีมเนื้อไทยที่มาไปประมูลขายธนูชนะมาป้อนประมูลกายสับประไว้พ้องนั่งดำไปรำลึกกุนเนี่ยได้บานเปียลีนั่งวิรพิบกับคลาหานระบบแม่สนายหาจีดได้กระคำสไปรอกสันเดียพองได้แต่ตั้งแต่นั่งปัญหาดิไม่ต้องมาปากกันนายลูกคนแสนทรมานดึกแล้วการปิดไปทำไมในทางนโยบายชนะชนะมาไปประมูลธนูชนะมาป้อนประมูลกายสับประไว้ระบบโลกคือชีวิตจะสร้างนอมุ่งเน้นการถึงเนี่ยดอลสันสกสังกุมการบังรูปบังรวมจีดไอเกียบจีดสันเดียบการถึงเนี่ยดอลโบราณเพียบแดนได้อัตปัตยเพียบจีดการอภิวัตเศรษฐกิจในยุคไวสังกุมประกอบด้วยเชื้อเพียบตัวฉบับนี้ก็เลยเนี่ยวิพีไอกรีดังจีประเทศเวียดนามโบราณลูกกำศบานตรัสอาปอร์มีเดแคมโบเดียเดลี่ในทางนิทานในยุคไวชเนชเนฮาร์ดโลกคนแสนอ่างปีกาไปจับสกรีมระหดเหมือนแมนโดยเอาไว้ในกฎบานอ่างที่เขาก็ขมิ้นดำไล่กำนับจิตไทยบนจิตสำหรับประชาชนขมายนักปฏิกรรมประชาชนได้ประธานนโยบายชนะชนะระบบโลกคนแสนกรรไกรเชื่อระบบกรรมนโยบายขนมการกระดับกระดับในระบบกฎแต่กันเอาจึงนี้จะเทียบกล่าวนโยบายชนะชนะในโลกคนแสนบานดักมองปฏิกรรมประชาชนจะเราคิดการนิติรัฐมาบอกกำศก่อนเดท่าพี่เหม็นบนจิตได้เถอะครับอย่างกำศก่อนเดท่าเหม็นบนจิตได้ให้พี่กินนโยบายภาษาชั้นแสนอะไรยิ้มสู้สันนะมาบอกนะยิ้มสู้สันยิ้มสู้แต่กำศเป็นติดกำศกำศไอ้แข็งดังท่าศอกขม้ามีแต่บอกกัดสำหรับได้ใต้มีฉันนอนปอลปอลได้ใต้ให้รื้อมือกับกำศไอ้แข็งตะต้อนมองบอลจุยติ่งเหมือนใต้กำศอายุหวานอายุสกอยงหมดอาเต้เหมือนท่าอายุเบอร์สั่งจีกำศนั่งอายุสกอยงยงจังใหญ่เพียบท่ากอดกัดตะต้อนแม่นกอดกัดตามสมัยปอลปอลเลยปอนใต้เบอร์สั่งจีมีกำศอายุบองยงยงดังท่ากำศดังปีมีฉันนอนปอลปอลไปคลายยงจังเอากำศไปคลายยงจังสู้เดี๋ยวซาเกลน้องนั่งเก็บเงินดักเตอร์กำศเก็บเงินดักเตอร์ซัมเนซี่เก็บเงินดักเตอร์มีเนี่ยพอมือเทียบบอลมีเนี่ยพอมือเทียบจ้ะมีเนี่ยพอมือเทียบปั้นได้จับจับได้จับจับตะเวงจ้ะจ้ะบอลลีฮองโอเคโมเดียเดลี่นาซีสไลกรองไปช่างเลยกลายสก๊อตวิมสกอปปี้ดับไลน์ในซันเดอร์พีเต้จ้ะอะไรบอลใหญ่แมนตาตามปัดเนี่ยใหญ่แต่แมนในบอลยิ่งกระถ่ายเจ็บเบอร์ท่าวีหลังงงตั้งแต่ดังท่าหลังงงนะบอลปั้นตาอันนี้แมนทำตาหลังงงทอมมาได้ยังไงนี่หลังงงยอดแต่แมนเต้มองฉีดโดนกีตาร์หลังงงมองยิ่งแต่เธอไม่กระดอยก็ให้เนี่ยนายกระดอยเอาแต่ลังเตอร์กำทีเก้เธออย่างน่าเอาแต่เจ๊สุดแต่ช่องสั้นคือก็ชกใจโดยกรมสกอร์ไงโยเวติกานั่งโยเตอร์หลุมทรายอย่าร้องตาจังดีท่าพูดเนี่ยเนี่ยแต่ลังเวียร์มันลังเตอร์โครงการที่บาลีสไลเวียร์มันแต่ลังเตอร์ในดิแคมโบเดียเดลี่สุดแต่พูดจังลังเตอร์ดับใบหลุมทรายอย่าร้องมาจังดีท่าเอาแต่อันบันเคเก้คืออันยาชางข้าอยู่ตู้หรือใบยักษ์จ้ะให้แกใหญ่ท่าแกได้สุดแต่ชนไซน์เฟอร์มีนปอนแมกไรเอานั่งสุดแต่ดีเกี่ยวเรื่องไดเฟอร์อยู่ไว้ดับใบครบรองกับนายดับใบครบรองไอ้บอมออมช่างสูสันนะบาสันเชียสุดแต่ชนไซน์โลกอัพมาแต่ช่วยปังแปะยูนนะอัพมาแต่ปังแปะยูนช่วยเตอัพมาไอเตตาสกไม้นั่งอาจเดียวด้วยพับปีกากับสำหรับพี่ฉลองปอนปอนหนึ่งอ่ะยิ้มซ้อมส่วนไปจ้ะแค่ไหนดังในตาไอ้ท่าสกไม้นั่งเลิมีนแค่สกไม้นั่งเลิมีนเลิมีนหรือบอกกับสำหรับไอ้โอ้บอมบอลนิ้มจังผิดมวยเดียดได้กำศใหญ่ท่าเจ๊สำหรับช่วงซ้ายลบอวดทั้งไม่ทราบผิดสักสันผิดไอ้นั่งเงี้ยเธอไอ้กวาดอาจดักสไลปัญหาสกไม้นั่งอยากไปตัดพี่ชนะไม่โดนจีช้ำกายผมมวยและช้ำกายผมใบน้ำบอมบอลนะกายผมมวยดักกายผมใบก็ท่าเบอร์คนซ้ายน้องปากกายดักสไลฟีหึงสันผิดไอ้ยังให้ไอ้ก้อนเหมือนดักเสียไอ้กาฉลองไปเชียงไอ้ยังตั้งให้ไอ้จังไปก็แต่มีนระบบมีน
มาไปไปดอกลาให้บรรจับประดานเฟอร์ไอ้ยังนะคลายขีดตัวไอ้อย่างนั้นคลายเมาเมาหมอกคลายเธอจีเนี่ยสั่นเพียไปยังไงจ้าให้ก่อนใหญ่มือเดียดนั่งเป็นก็ใหญ่มือเดียดดังเพียงดังได้ได้กึมสก่อนใหญ่มือเดียดได้ก่อนใหญ่ทางเจก่อนใหญ่แท้ตามปัดนะอัดมินปีนาตาเสียยี่ถึงสั่นเพียอันนั้นอ่ะตามปัดนะส่งไปแต่ไหนเก้พวกขมายกับหอมไอ้นั่งไอ้ชกไปยี่ถึงอันนั้นไงบอกอ่อนวิ่งเฉลืองได้เก้พิบูลพิกีนั่งถึงอันนั้นคือเก้โจร่วมโยนพร้อมจะบุ้ยหนังกัดพร้อมเปรี้ยงในที่กองปาริบรรจับสังครีมเฮ้ยกึมสก่อนเปย์คลาสซูซันกึมสก่อนเนี่ยบอกอ่อนสู้ที่มือกึมสก่อนอยู่มานั่งยืนเหมือนแต่นะจ้าจำซีจำซีเอาคนบอกวิจันกิริงเงี้ยจ้าอะไรบางคนกำซอกอยู่ก้อนยมัดอะไรสู้จนกำซอกอยู่ก้อนยมัดยงกายไปมวยยงกายไทยมวยไปมวยตอนจังได้ไข่ร้อนยมนั่งขาตอนฉนวนปอลปอดบางคนยมมาตอนฉนวนปอลปอดปนไปฉนวนไปเชียงนั่งกับยมในดังในบางคนไปเชียงกับยมในดังในยงกระทาได้สร้างยมเชียงเหมือนเดิมได้กายกายจองจำนั่นบางคนยมเชียงเหมือนเดิมกายกายจองจำจ้ายมดังไปพิบหลงบ้านยมดังไปไอ้กบย่างนั่งยมจำกบย่างกำซอกกระดังเหม็นอะไรกำซอกกระดังเหม็นไปฟังยมจองสูติให้บันไดท่านี่มดหนึ่งมดตุ่มร้อนหนึ่งมีแบบไพ่ใบตัวล้านนักการล้างนี่ตาเนี่ยน่าแต่เฟอร์อันนี้มาไพ่ใบตกล้านนั่งการล้างบอร์สันจิตเมียนกลุ่มนึกกลุ่มนึกด้วยแปลงปีสัปดาห์ชมซางเต้นะตีมวยมนต์หนักพับปีจุดร้อนปอลปอดยังใหญ่ยะป่ะให้จิตพวกนั่งวีมันผอมแต่ตัวย่อไอแต่ตัวดังแต่ตัวลื่นนั่งเป้ได้เก้ได้สัปดาห์ชมซางหนึ่งกรมการงี้บกวัดสมัครกรมบกวัดบนแผ่นเนี่ยนั่งการไปตะวันนั่งแต่โบนั่งปวดนั่งกับผอมสลับปนใต้ปูวีบานนอกที่ใหญ่แท้บอกบอลปุ่นนั่งใจน้องในใหญ่ทันใจมึงพอมได้ชี้เนี่ยชี้แน่ผมเพลย์บอลเมียนกู้ชี้เนี่ยชี้แน่อาจจะใส่บอลเมียนบ้างกู้ชี้เนี่ยชี้แน่อาจังใหญ่ทั้งอาผมไล่บอลเมียนได้กับบ้านไหนปนตายยมสู้เนี่ยไอ้สันบาร์สันจีเยื่อชี้เหมือนเดิมเนี่ยได้พร้อมตัวโยกาปัดปีสังคมบาร์สันจีเยื่อชี้เหมือนเดิมเนี่ยเพ้ออย่างนั้นน่ะไปเอาสังคมนั่งมีการพักโดตั้งไงน้ำมวยจังเยื่อถือแต่พร้อมตัวสกอตบ่อยเยื่อมันตัวสกอตกาปัดปนตายอย่างเฮานะเยื่อก็อาโยเตอร์ผีเยื่อก็อาโยเตอร์แบบเนี่ยเยื่อตยี่รุ่งระทับบ้าจ้าเกมันมีกับระทับที่ด้วยวิธีอัตังสานะจ้าเกหวังไงก็เอาลูกซ้ำวิ่งจะเรียบสู้จ้าอะไรยังใหญ่แม่นะเป็นนังฮะบอลบอลเป็นเดี๋ยวจะสับก่อนหายะกำซอกเกมใหญ่มากก็ท่าจังใหญ่ท่าสนาได้แต่งานนั้นคือขี่ยวนกลุ่มนักบอลยวนโจชินเปลี่ยนแขวนจ้ากลุ่มนักบอลยวนโจชินเปลี่ยนแขวนยมใหญ่ติดไข่ล้อปูเนี่ยไอ้นั่งอัดมันดังไข่ล้อปูเนี่ยไอ้นั่งแต่ก็แท้ไข่เนยซาปูเนี่ยไอ้นั่งวีซับขมายไปจ้าวีซับเมดองขมายตามปัดเนี่ยไอ้เหม็นเนี่ยไอ้เนี่ยบ่สู้อ่ะยมแผลปะเบอร์เนี่ยไอ้ยมแผลไตครมเนี่ยไอ้นี่บ่สั้นยีสก์ขมายนึกมีสังเครียมโดยหัวไงนึกมีหยันมานึกไอ้นู่นนะนึกมีหยันมานึกไอ้นึกบังเทียบังบ้าให้สก์ขมายนึกใครกรอเหม็นกระบาดปวดเนี่ยไอ้นึกคำแฉงเจิงหนังใบช้างมาบังกันหนาจะสก์ขมายนั่งเต้ปวดเนี่ยไอ้นี่ฮะขมีหลังถึงไซฮาชีดไอ้นั่งเต้นะขมีถึงไซฮาชีดไอ้นั่งเต้ก้มใหญ่ให้หัวไงสตะเก้นึกไซเก้โอ้สก์ขมายนั่งเงี้ยสก์ขมายนึกบังลังอยู่ใต้บังบอลเกี่ยท่านน้องสไตล์ยวนเผยคนใต้เดี๋ยวซาไอ้ยูเดี๋ยวซาเกมันผอมเล็บแต่บักตักใบขมายเกมันผอมเธอจีกับเจ้าบ้ายวนยังให้บังกิโยสำหรับเจ้าโลกกิโยตักบักครูในจังตือให้บัตรสัญญาสำหรับชนสายนั่งคือจีอ่ะยองบ้ายวนยังให้บังยวนสลังนะไอ้สลังนะอีบองโอน้อยให้หนุ่มโลกอ้อยส่งไปแต่ซ้อมแรงซีไอ้น้องกุโยตันใหญ่ขมิ้นดังมองติดตัวได้จ้าชนะน้องไอ้น้องแม่ใหญ่แม่จ้าชนะน้องไอ้น้องขมิ้นดังมองติดตัวไอ้เต้ยองมันใหญ่อยากมีนี่มองให้บ้าบอลนะมาไปให้ยิ้มสู้ติดตาเนี่ยแน่ตาเนี่ยแน่เจียนเนี่ยแบบด้วยปลาไอ้เมียนมาไพ่ใบตัวล่างล่างตาเกตเฟอร์อยากไปประมาณชั่งน้ำตุ่มร้อนแต่บ้านมาไพ่ใบตัวล่างล่างเข้มสู้กำศอกไอ้ติ๊กเข้มสู้ปูนไอ้ยังติ๊กจับนักเข้มสู้ปูนไอ้ยังติ๊กจับโอ้ให้มือจะจำติ๊กจะชอบจำเรื่องนาบจ้าพวกมอมันท่านจะเรียบสู้จ้าไม่ล่างโอเคเดี๋ยวจ้าโอเคเอาคนจ้าโอเคกำศอกจ้าเอาแต่ยังใหญ่แม่ยังกระทำแบบกำศอกก็บอกว่าน้ำบ่สันจีกำศอกกาต้นฉนวนปอลปอดอะไรปนไตบะซึ่งจิกเกิมซอกนั่งกวาดอยู่สกอยมถมสายใบสายบูนในจังนะถมสายสายกดไอ้เฝ้ายมกระทามันตัวโตให้ผัวกระทาเวียนหนังอับดังทากาพิจิตรน้องใบนาใบเนยมีนกากับสำลับให้มีนกาโตซูมีนกาไอ้นั่งเยอะดังไอ้บางบอลมีเนี่ยยมใหญ่ยากาพิจิตรบ่งไล่ขยงปรับไตปูนไอ้ติ๊กบะซึ่งจิปูนไอ้นั่งขับบ้านไอ้นั่งไหนกระทาเกย์ต้องมาเชียนปีนแควงะเปย์นั่งเงี้ยเนยเปย์ได้สัตว์ชนสายโลกไต้หวันนั่งเปย์ได้โลกไต้หวันนั่งนี่โลกมีแต่บูนเนี่ยแผ่นเนี่ยเต้นนะแผ่ไปดังติ๊กจ้ะมีนเพลิงไฟแต่ปีดาไม่ตื่นน้องแหละให้เหมือนนั่งเต้ถักเกย์นั่งเต้จับจองหรือก็สลับหรือก็เหมือนไอ้กับดักนายไปตื่นนั่งไปแต่ดาวส่งไปแต่การสไนชูเกย์สไนชูเมย์ดักมอเวียดนามไปส่งไอ้เกย์จังใหญ่พิธาเวียดนามเกย์นั่งเหมือนเฟอร์เต้เกย์นั่งเหมือนมันเหมือนเฟอร์ตามไอ้เดสันดาคมสายส่งนั่งเต้ปนตายไอ้เดชีสันนางไอ้เดชีจังใหญ่ท่าพอกบอลมาสันดาคมสายนักไอ้เดชีพอกบอลมาสันดาคมสายคือเปย์นั่งไงมาแต่ห้อมโจแต่ไวน์เวียดนามครูนั่งจ้าโจแต่จับเวียดนามนั่งครูนั่งยังให้บัมมินกาบัมบัมบาราธาบาเวียดนามนั่งไงก็จับรามช่วยโยนเลยบัมเก้หิบจำแทงกาหิบจำไอ้นั่งมาช่วยให้กาปีนังเทียดไหนไอ้ไถ่จำนะเนอร์เป้เดี๋ยวมีสมัยปอลปอลนั่งการล้างเข็มปรับไหนไอ้ติ๊กบองโอนขมายยิงชาวนาเดี๋ยวรบโจ้ไปเวียดนามปั้นตายเนอร์เป้เดี๋ยวกวาดโจ้รบโจ้ไปเวียดนามให้เวียดนามแตงกับไปชูมาไว้ไงเนอร์เป้ได้เวียดนามไปชูมาไว้คือเนี่ยต่างอ้อนนั่งเหมือนสลับ
เปได้ปจุนตให้เนื้อเปดับเนี่ยตึงไซด์ไลน์เหมือนสับเอาแต่ปจุนมาเองจังให้เนื้อเปได้สินใจชมไซน์โลกไต้เวียดนามนั่งโลกบ้านใหญ่แผ่เวียดนามนั่งอ่ะถ้าสกมายเยอะนั่งมีนแบบนี้แบบนี้มีการกับสำหรับมีการอะไรห่างยังไม่ได้ยังตึให้สินใจชมไซน์โลกกับบ้านซาติสกวาดส้มไต้บีจางเต้แต่บอกไว้กระทั่งบ้านซินจีมีนปอบโอนขมายได้กวาดโจ้ของประเทศเวียดนามนั่งอ่ะส้มเมตตาของปจุนกวาดตัวไงเนื้อเปได้ปจุนกวาดตัวเองคือมีแต่ซาติสประตอบมาเทียบบันเกดังเนื้อตามพรมได้ในยังมันเนื้อดับเนี่ยปจุนมาเว้นคือสลับตั้งแต่ไทยนะจังให้บ้านเวียดนามนั่งกอดชื่อกอดชื่อทางนั่งสกมายนั่งคือมีการสกัดสำหรับนั่งปิดประกาศเหม็นปั้นใต้บ้านในทางเบอร์ซันชื่อสกมายนั่งอัดตะวันมีอาคารการในแข่งครองใบบักนี้จังหนีทักมายกับห้องกับมีนปีปะได้บ่หมดกับมีนปีได้เหมือนทักแข่งครองนั่งเหมือนใบบักนี้ก็วิ่งเหมือนงี้ดังนี่ได้เอาแต่ไปหาใบครองอัดใบบักอะไรให้เนี่ยไอ้ผมกระทั้งเกนังมาวนั่งไหลซายูเลิฟตบให้เกนังมาวจิตใครบ่ชื่อเรียนเปลี่ยนจังเนี่ยไอได้กว่าตื่นใหญ่ที่ต้องนั่งถึงอัคนีนั่งโอ้สตเกนนั่งไอ้อย่างไงผมเปิ้ลแมกร้านนั่งคือจิ๋งไงยูนชินฟินทำไมไงผมเปิ้ลแมกร้านนั่งคือจิ๋งไงเด็กบัดบังตักใบบัดไอ้บอมโอ้นายยงทามอัตเตปูอัควาดังนั่งสกมายอัตเตมสูติอัตเตมายนาดังสกมายอัตบอมบอลตาผีนาดังมายนาดังสกมายอัตบอมบอลมสูสันอัตเตเขี่ยรถทับปูควาดนั่งตึ้งส่งไปแต่บอมโอ้นทำไมยังอะไรยมสูสันยมสูปูไหนไปช่างติดจ้ะยมสูปูไหนไปช่างติดจ้ะเนยเปย์ได้ไหนก็ท่าสกมายนั่งแต่สำหรับชมไซน์เฟอร์หัวไงนั่งคือจิ๋งอยู่มาเยอะยมสูไหนติดแต่งไหนช่างแก้วสกไรเพิ่มสูสันบาสันเจไหนก็ท่าสำหรับทนไซน์เฟอร์ไอ้เก๊สังเครียมไอ้จูนชื่นเป็นหนังใบเหนียวใบนั่งอัพมินคลายกับหอมไอ้เก๊สำหรับคลายนั่งง่ายกว่าแต่จีนเหนียวใบนั่งให้ไอ้บ้านจีปูไหนนั่งตราสกเอเพิ่มสูสันให้ไอ้บ้านจีไหนนั่งตราสกเอให้ไอ้บ้านจีไหนนั่งตั้งครูนี่นะใส่ฮาเทียเต้ยนั่งเลยใส่เต้ยนั่งเลยใส่แม่นไหนเต้ยเลยใส่ของระบบกัดสำหรับนั่งเต้ยบ้านไหนหดเต้ยนั่งไงฮะยมสูสันนั่งไปแต่เก๊มาช่วยยื่นพับติดซไหนไอ้ใบที่ใหญ่ท่ามันกูนเฟอร์วีเต้ครูนไอ้กิ๊กแผลตาอยู่ได้รถจะเอาซอกเอาให้เธอไม่ไอ้แต่รู้อายุเลยซากเกะกัดสุดลัดปนตายเนยไปได้สุดดัดชนไซน์นวมมาดำใบช่วยไหนไอ้ใหญ่ทั้งบางซาตาสุดดัดชนไซน์ดังนวมยวนเมาดุโนพิโยตักใบขมายอีมีนจังเทียบฮะมีนจังเทียบอาการดังคนตั้งไหนอาการเฟอร์วีอัพเจอคนไหนติดซ้อมหม้องอ่ะฮะอัพเจอไอ้หม้องไอ้ยิมซูนติดซ้ำให้มวยเทียบน้อมเพียโจจัดนั่งโยต่างมาไพ่ใบตอกลานั่งมาไพ่ใบตอกลานั่งมาไพ่ใบตอกลานั่งเฟอร์จีชนวนดำใบจังอยู่ท่าเฟอร์จีกับเนียบดำใบตะแผงพบโลกแท้มาไพ่ใบตอกลานั่งไงมันเฟอร์ไอ้ขมายนั่งมีสักสันเพียบเอ้ตายปีนามันเนี้ยไหนเข้าแต่จ้าโจจ้านั่งประมาณชั้นประมาณการล่างมาไพ่ใบตอกลานั่งการล่างช่วงสู้เนี่ยไอ้ที่ฉันให้เนื้อเป้เดี๋ยวมีมาไพ่ใบตอกลายเนี่ยไอ้กระท่ามาไพ่ใบตอกลานั่งโอเคไอ้กระซ่าเกดังมาเนื้อเกดังสู้ท่าตายเกอไอ้มาเกมากาปีกับเตยยังตีรับแตแตงเนยเป๊กไม่ก็หอมเนยมีปรุงน้ำใจเคลียร์คันในปัดมีตอนไปเคลียร์มีตอนมันเจ้ารวมประเทศทั้งมวยนะให้เนี่ยไอ้กระทำไม่แม้สัมปทานไซน์แต่ช่วยดาวเสียไอ้เต้คือผีเชียร์โปรวัดต่างอ้างนั่งคือคางต่างอ้างนั่งคือเก็บปิ้งจัดหนังกาดาวไซน์กับไพ่ไม่ตลาอันเล็กเข้มสู้เนี่ยไอ้ซึ่งไม่ก็หอมมวยนะกวดขีดไม่ก็หอมมวยยื่นใหญ่จ้ะออกมาทักคางเสริมสร้างคางไอ้หรือสร้างกวดไอ้จังยื่นออกมากระยื่นใหญ่แต่ไม่ก็หอมมวยเดี๋ยวดังนะบาร์ซึ่งเชียร์แบบไพ่ไม่ตลานั่งเก็บพร้อมเปลี่ยนหากไอ้บานเชียเมากระดับบานเกียร์ขมายกระหอบนั่งใบอยู่กวาดโจโจเมาฉุนมวยนั่งกระดับบานเกียร์โจกำเชียร์ให้กวาดกันตักใบมวยได้ด่ะกวาดกันตักใบมวยได้ด่ะกวาดกันดับบอลมวยได้ด่ะจังใหญ่ท่ากวาดก็จะบองทอมนั่งดับบอลมวยได้ตัวใบจีมีนกาชกบังเนี่ยตัวใบจีมีนกาเราเยื่องั้นเหม่ซอกจะตัดได้หมวยเก้ได้บอลบอลเยื่องทุบจีเม่ดักนอมมวยแต่มูลยังเข้าหน้าเบอร์เยื่องบอลบอลบาดมีนกาโจจ้าโอเคจับสังเครียมจับปนแตกเข้มแข็งแต่อันท่าเข้มกว่าเชียร์แบบนึงเนี่ยไหนกาพี่ตักใบนั่งไหนยมอัดมีนตึ๊กไอ้เก๊ตึ๊กขอมกาครุกเราบ้านไหนยังปนแตกไหนยังมีเชื้อเลยฮะบาร์ซันจีกวัดนั่งตึ๊กดอยสงบจัดดอยซาตากันอาการจะพายแบบใบอาการจะพายแบบใบตัวละตึ๊กให้จับสังเครียมไหมเหม็นข้างไฟกระหอบนั่งกวัดมาร่วมด้วยจีเพียบอยู่มวยนั่งขนาดปั๊บที่จะทำเชียร์เต้ให้เหม็นข้างไฟกระหอบนั่งกวัดโจ้แต่ยังใบมือสุดตัดชมไซเต้ให้เหม็นข้างไฟกระหอบนั่งใบจีตักใบแต่งอ้านั่งใบจีโจรวมมาปฏิกรรมเชียร์ต่างมวยเต้เก้หนังใบใจคันดักปัดได้กลมเพลเป๊กอักกลมซอกกลมเพลเป๊กอักตั้งซาตาฮาซันให้กลมเพลเป๊กไม่นัดเหม็นย่อแบบใบตัวละนั่งหนังใบเกดังต่ำร้อนแบบนี้แบบไพ่ใบตอลานั่งเกทเฟอร์ประมาณชั่งน้ำต่ำร้อนแต่บ้านนั่งกาจอจานั่งต่ำร้อนแต่บ้านนั่งประมาณชั่งน้ำเนี่ยไอ้มันต่างดังห้องเนี่ยไอ้มันต่างดังห้องเนี่ยจำได้บ้างบ้างจำได้เอ้ยสมโตรกค้างไหมอะโหลจ้าโฮสเปียนมาขังสตันไลต่างอ้อยดังม้ามาแล้วเป็นเตะมวยตำแหน่งไอ้เนี่ยจ้ามาสตันไลต่างอ้อยมาละโฮติม้ามาอีกไงติมาเคยเตะยังมีตีนไอ้เนี่ยปวดเชียงนั่นเถอะไอ้หนึ่งบุกเตะยังเคยเตะมวยตำแหน่งไอ้เนี่ยนักน้องบุรีนักจูนักบันไดเตะมวยตำแหน่งไอ้เนี่ยมาล็อกเป็นเตะมวยไหนห้ามจำได้บางคนผูกไปเยอะบางเอาย
nhưng mà kiếp xa tam bảy muốn khám tai việc thống xá đi sau kia cho mọi đó tè trong khám thì trong khám thì cho bóng vốn á chà bà sân ăn miếng ngành phân mẹ cả ra có ăn miếng mà phải bay tổ la đai lưu tếp chà ok phụ sụp mình anh cha men ta ở phụ rưu bốn quân ok bà bóng cách vấn nà ra đi một trang cá bóng nơi con trở lặp ok cá nơi con trở lặp trong tay Việt Nam chà cơ nhận đi ok bóng sao đập tha cha chìm đẹp xưa bóng cha sao đẹp phù bè ở đây men ta hỏi ngay nên xong bay tả sơn sơn nâng bóng bóng nhóm mình hai tỷ cho chặt nay do ảnh là tập phong là phải bay tổ lan hú cho đôi ai đang đăng nè nơi pe để kê cho cha kia nơi pe để kê tăng ban kê nơi pe để kê tăng say nó đang bong bồn nhom cha môi nơi pe để cho cha nơi pe để cho cha nhom á nhom phải bong bồn nơi pe nắng á nơi pe để cho cha hai nơi pe nắng đôi chia sự tại không say lô ban kê nhom vậy ban tay lô sự tại không say ban gì thay trẻ ok à lời nâng quan nhân pe pram để tì đầm bay ở nhạc sai su quạt đầm bay ở nhạc sai su quạt ta ta trăng ấy chẳng á ôi pe nắng á nhom vậy men tiếp khai ham tiếp sai ham á nhom vậy men tiền quan vậy tha xong bay để ca cho cha nên ai coi gì ai khéo tỏ pe đô thế á mẹ này đang thay sọc mai chứ thay quả bên nào không cha ở đây trong vậy mẹ nó bỏng tam bớt á hỏi ngay đi ha việt chu à gì đấy ở việt chu được cambodia daily giả là lương khăng kia là gì đấy việt à gì đấy việt lang tới đời sai sực mày mày chọn khỏi màu mày mày chọn khỏi tụi bây giờ nãy có đăng pi sừng gôm chẳng việt xây hiên trở này chẳng gì tha có là miền khác kia là xây an nãy có là miền khác kia là xây an chẳng mà đây tha có đăng này con tai bờ tha đôi chia nơi được cambodia daily tăng xà đa ha san ấy bao bồn hai mình nước lang tới nhưng phải bắt tam bớt á vì do về cái năng cái việc khuyên cái thằng idea thoa cái bao bồn mình cái idea thoa cái à đồng đăng cam thi idea thoa của bao do ấy bao việt đi tam bất cam khi nâng á nhưng phải áp vi khoản để cho về cả môi đầm bay thơm mấy đầm bay chê sản phẩm không sai nâng sản phẩm chấp đây hơn mà nãy thì cam thi vi cứ tập con năng cột hay nâng ri con bị sọc mày nè sọc mày thì khi đang trao nâng thì tôi ấy thì hay kì cái hỏi ngay nâng á nơi pe để cam thi nâng cao lang ấy chết nơi pe để miên ngành con mẹ cả nâng cứ chịu hôn sai lang mau chưa chỉ ở giòn yuan tê đôi ca phỉ môn ấy cái bon ấy sản phẩm ấy sản phẩm trăm ấy cái chưa sản phẩm cam môn mê đắc nông tập bốn ai nơi pe phát bị chuyển con bột mau bao bột chàng phát bị chuyển con bột mau ấy yo mua ấy sản phẩm bon ok bon trăm lần ủng hộ cho em khơi mấy bà tư ạ nhưng chẳng khăn người ta nè dạ, alo ai thích ai mà bắt đầu đi xăm đây tặng ngoài tiếng máu hay khơi mà đó khơi kia này càng xăm đây nữa kia này càng ai tiếng máu bắt đó xăm đây tặng ngoài bắt á bắt cho mà lưu spin á mình spin mới cho ông cắt á à lấy mấy khăn trang bông này ai nhỉ à lấy mấy khăn trang bông này ai nhỉ là thằng phanh tay trong bờ rẫy nó mà chua bờ rẫy mà chua trong bờ rẫy nó con tay trang mới tầm này ai nhỉ chắc mò mà chung lắm khăn trang mà chua nó qua đây khi nào tay nó mà chung mà chua nó được không tay trong một hai sam sập tay nó sẽ là tay qua đôi khi nó bắt tay khoảng tay nhau mũi tay ta mũi tầm này anh đây mong một chàng trai đồng cam thì đồng ăn mặt sầm lấy nhé chàng trai hồ mọc một bài tình máu hồ mọc một bài tình máu hồ mọc bài mà đào một bài nó mau mau khang lấy chim mau bị chẳng ngay thật mà một mắt mà tiếp mắt mà mai mưa thành chuyện này mà phải hô pet đi mắt mà mai mưa thành chuyện này nữa ta admin play chơi slam tiếp đây admin thật ăn nóng này hô ta bị pet mà tiếp mắt bây giờ mình đó thêm cái à là bây giờ mình đó hay nhưng chưa tặng ngồi hay nhưng mà phải bắt làm tại là bây giờ một tặng ngồi nữa hay bắt làm bây giờ một tặng ngồi hay bắt làm cha mau làm tặng ngồi p mê châu mau chọn một cái châu mau chọn tay phơi nữa nghe dạ nhưng kẹt tại châu mau đo tặng ngồi hay bắt làm á đo pet nó nghe đo từ đo pet nó nghe từ lòng mà khỏi nó bình mà đo mau vậy tới bữa mau bị pet ở trong nó á đo lạnh pet nó ngả nó pet nó trong tới tao nó tặng ngay mà đo mau là hôm mà nó mau khang vậy tới mau bị tặng ngay khang đây mà tặng ngay nó màu khang đây tặng ngay khang đây mình khang phi đây tặng ngay mà đo cắt tam spin mũi nó hay mà đo miên pet mũi đai mà đo khang trang mũi ngày nữa
อเตอเตน้องเต้ร้องไปต่างไว้มาไปมาร้องไปต่างไว้มายงไปมาร้องไปต่างไว้บักมาได้มาแจ้งให้มาแต่มวยหมุนนั่งบาดเจ็บนี่ยังได้บาดนั่งแข็งแข็งแก้ยงมาข้างยังหอมเคยตามมาบอกเฮ้ยรุ่งแฮมนะรุ่งแฮมไหมสมตบบอรุ่งแฮมแจมโอเคตาติดติดมาบอกแม่เนี่ยรับไปบ้านเดียวตอนมาเล่าจะแม่ของเราสงบจัดที่นั่นยี่แม่ด่ารับไปบ้านตอนมาเล่าจะมาตอนจังยี่สันให้อันขมันบอกว่าในสันนักจำยิ่งใหญ่บ้านให้จำยิ่งใหญ่ต่อที่นั่นบอกว่านะจำยิ่งใหญ่บ้านสันแล้วไม่กลัวรุ่งแฮมโอเคเราพูดสุพรรณรัวจ้ายังแต่ได้โอเคจ้าตอนยังทายผู้ชูอัตโรจ้าผู้ชูอัตสไลค์ความเราผู้ชายชุดใบสไลค์นักปราบช่างกับดันเปอร์บาทจ้าโอเคจ้าฮิงปันนี่จะเป็นเชียงสัตชาจะเป็นสู้จ้าโอเครูบุญวันโอเคดาโลเคชั่นอะไรกอดอัพนี่กอดอัพมีนเลยกอดคอลมาวนั่งกอดอัพมีนเทเลกราฟกอดอัพมีนเทเลกราฟจ้างมันมาจ้าเราผู้บอมบันทันมาไปไปจดลาผู้ชอเนยจำแต่พอเดินหมกนั่งกลายแต่เก้ไปชมเราเคยยันนี่เราผู้บอมบันทันกอดเนยปรังนั่งหงอกอดเห็บจำไม่ได้หนังต่างอ้อมองจ้าให้ยิ้มจำมวยด้วยเหงื่อไงได้ซ้อมยังซีนครับไปใส่ช่องไซน์ในเมทรีบัสใส่ช่องไซน์แต่ปรังเนยปรังไงเยอะบอมบอลแต่ปรังเนยปรังไงเยอะอะไรจุกดาวยมจุกดาวยมออเดอร์ไซจุกดาวยมออเดอร์ไซบนใต้นี่แม่นี่แม่จุกดาวมันชุดดาวไอ้บ้องมนชุดดาวมอเดอร์ไซจ้าโอเควิเพจจ้าบ้านสไตล์ทอนไซน์ใครอย่างนั้นได้ผู้ไปช่างชาวประกันไหมนะที่เป็นเต้กับโปรพรีบอกให้ใบตกล่างจ้าแม่นนะจ้าเบิร์นจังเถื่อปลัวรัฐบาลจุดนอนนุกรกรตักได้สมาร์ทไปสับปีร้อยในเต็มเต็มมูจ้าโอ้ยเอาคนจราจ้าวิเพจเอาคนจ้าเชียงสุดจ้าที่พิเศษเอาคนบนเรือนประสาทช่วยอย่างบ้านจ้าที่พิเศษจะเรียบสู้โอเคบนเรือนในใจจำคนได้หลังจังบ้านมันเหนื่อยดีโอ้ยโอเคเอาคนมันได้หลังจำมาแพร่ก็ยิ่งย่อยบ้านให้มันต่อที่บ้านมันจำมาแพร่จำยิ่งผัวไอ้แต่เป็นที่เตี้ยตั้งใหญ่ตั้งแต่เสียชื่อเลยบ้านมันจำแพร่จ้าบ้านสนัยเชี่ยมที่ตาจะมีโซ่จ้าบ้านจำบักมีแข่งเปิดแม่กระห้าวีอัดจ้าวีอัดกระบาลสับวิพีจ้าวิพีได้ให้อัดมาไปไปตรงนั้นไหนถ่ายละนี่โอเคมาตบองชายไปกับไปจะได้ชายจ้าโอเคเอาคนจำตาใหญ่แม่นตาจะเมื่อให้ยมไอ้บอมบ์สลับสำเร็จเด็ดยมไอ้บอมบ์สลับเตอร์สำเร็จบ่าบังไม่นานไหนเป็นเรื่องที่สำเร็จไม่นานไหนบอมบ์นะวิจารณ์ทางปีบาลเตอร์จุ่มเลี้ยงไปเชียร์โปรตุเกสรับเปิ้ลโคซาเช่นปีตะบอลอารมณ์มันในยุทธังก็ได้จีสเลยทั้งเลยพอได้ยุบเราหมดต้นสองไงนี่ลูกกำลังเลือกรังทับตัวปีลูกคนแสนลังการอำนาจกราวเวียดนามเลือกบรรทุกก้อนมาไอ้ดักน้อมแต่รอการบังรุมชีพบาร์เต้คือเงินตายสำหรับเนี่ยในโจบายสลับอ่ะฮัลโหลจ้าเอาเชียงนั่งป้องจำไปเลยบ้านที่ตาเจ้ายุ่งติดจ้ะเลือกบ้านของบ้านยอมรับว่าปีติดจ้ะเดี๋ยวไปจะเจ้าคนกับบ้านไหนเขาก็จะไม่มาเนี่ยเนี่ยบ่งแต่เกียงก็มาเพิ่นนี่โอเคมานะเอาให้ห้าวยังปลอมเห็นห้าวยังยืนต่อแต่ว่ายืนติดให้ยังดักน้อมแต่รอการบังรุมเชิดบาดเต้เงินตายสำหรับเนี่ยในโจบายนั่งประชิดกรดครูนายแต่ปนกเดิมมันเปิดแต่มีติดปรุงปิ้งติดกรงปาริชนำบุกควอนประบุรกายสมุยปนแต่ในเปิดแต่กิจสัญญาอัตราเชิญมวยนี้บานการล้างตึกกัมพูชีอาจับตาบินการจ่อจ้าติดกับเกียร์อาจับจมลูกกับดาวบุกติดห้องระบักรุ่นระหุบานในเปิดนี้ในพิธีนโยบายไอ้กระดิ่งรุ่นนี้มันจะทาลูกคนแสนทรวงอุทานนโยบายชนะชนะระบักรุ่นจับตาปีอมลงชนะบุกควอนประบุรกายสมุยในประจำในชนะบุกควอนประบุรกายสมุยคือมีแต่ระยะเป็นปีชนะปนกโดยชนะบักรุ่นปุ่นจีเมสปัตติพิบเมนให้เราไว้กอดเหมือนปลาเรือนโยบายชนะชนะปีชนะมกวนประบุรไปสับพรำได้เวียดนามเลือกบรรทุกแต่ไปบรรจบสกรีมในชนะมกวนประบุรไปสับพรำปีแต่มาโดนเติมจำไปตุกเอาสกรีมในการไปเชียร์บอลไลน์เราหุ่นเป็นเกย์โปร่งเปลี่ยนสันติภาพในกองปารีเพื่อไว้ลูกกำลังไปเจอทางการอุดพินโยบายชนะชนะกรอนตายชีวิตที่เฟื่องไปเชียร์ทอดได้กวาดปลาเราไปบอกเพลงการเปิดนังเมียนเจตนาลงบำบัดเกย์โปร่งเปลี่ยนกองปารี
ฉะนั้นผมว่าประบวนการสมุยได้ทางนี้เนื้อสมุทรพอลซึ่งจะมุ่งทานระบบโบราณนั่งการวัดตามไปประเทศพิจิตรไต่ต่างนอกขณะนโยบายชนะชนะอุตตรปีละไม่ครบครองอำนาจระบบโลกคนแสนแต่หมดมุกแต่ต่างนอกสแตนสไลท์คนแสนอุตตรปีละไม่ครบครองอุตไอครบอย่างเอกำศักดิ์แมนอุตเองยัยพิซามวยท่าแมนอุตเองจังยัยท่าไอเด็กเกตเฟอร์บานไอแต่การปรังไรบักเกตเกตเฟอร์บานคือเคยเห็นเราไปปัจจุบันปนตายโดยอย่างไอเนี่ยฮะตั้งติดจับกระดามดาวหล่อเลยยิมซัวซันนะอะไรเบอร์ซัวเบอร์อัพมีนสันตชนไซเต้มีนกระโปรงเพลงมาไพ่ใบตัวล้านนั่งอัพเบอร์อัพมีนปอนแมกรานั่งเต้ตามมีนมาไพ่ใบตัวล้านนั่งอัพให้เบอร์อัพมีนมาไพ่ใบตัวล้านนั่งเต้นะเบอร์อัพมีนมาไพ่ใบตัวล้านนั่งเต้ตามมีนการบัชนาวนั่งอัพเบอร์อัพมีนมาไพ่ใบตัวล้านนั่งข่อมล้านเต้ข้างหลังปาร์ตี้จนสันตชนไซกอดขวานกระโปรงตั้งใบไปสุดปลายเฟรย์ร้อยยนะแพ้นายทีซันแพ้ซันทางไม่ก็ห้องประกันการต่อมาครั้งที่ร้อยเด้อะไรยังใหญ่เมื่อยังใหญ่เมื่อมันมีการจ่อจ้างนี่ต่างหากมันมีการจับต่างหากนี่นั่นไงดำใบไอ้ประเทศมวยไอ้กับเพียบนะขบแค่ขบกรองขบจังใหญ่เพียบท่านครบดำใบเอาอีครบเพียบกี่ต่างหากดำใบเอาโจรวมที่เพียบอยู่ใบแต่มวยแม้ดำใบดับบําพลายหรือที่เพียบทับไตดำใบสำหรับที่เพียบทับไตตรงเต้ให้ยังไอ้เถอะดังก้มแบบเพลย์เบ้ให้หัวง่ายเนื้อแต่ยุ่นเลิกต๊อบเนื้อแต่ยุ่นเลิกต๊อบนั่งบาสันที่ยุ่นเลิกต๊อบนั่งบาสันที่ยุ่นเลิกต๊อบเลยหัวง่ายนั่งโดยใหญ่ใหญ่ดังไงตาสอกมาเนี่ยไอ้เถาซีเจนหมวยเจนมานัดฮะสัวเต็มกำศอกไอ้เถาซีหมวยเจนมานัดให้ตาตาเนี่ยเป็นโยกนั่งเกมหมาซีนั่งสอกมาครองนิ่มจีบเต็มขมายนั่งมานัดให้ตาเปิดเต้เวียดนามนั่งสอกจัดเอาขมายนั่งเล็กโคลบายนั่งบานให้ก่อนฮะให้เบอร์เซนจีครบครองนายยวนให้ไอ้บานขี่ยวนนั่งเหมือนมีละซอยยวนตั้งปีข้างมาไต้ได้ให้ไอ้บานขี่ยวนมันพร้อมไอ้สไตล์ทอนไซนั่งบานสลามมาไต้อย่าซอยยวนปีสอกปีสลามมาไต้ได้ฮะเพิ่มไหมเพิ่มไหมนั่งไปแต่ไม่ดักนองทำไมนะยังปังยวนยอมมาช่วยแต่ไอ้มวยแต่มูลยังกับเบอร์สั้นจะได้ใช้มีนกาปังแปะเนี่ยจะเป็นยังไงเบอร์สั้นยังเหมือนมีนกาปังแปะเต้ตาไอ้สกมาไอ้ดาวปัจจุบันอะไรเงี้ยมันเนื้อทั้งสามอ่ะดังฮะใบชะน้ำแบบไพ่ค่ายแบบใบชะน้ำมันค่ายมาบนแบบไพ่ง่ายใบชะน้ำใบค่ายแบบไพ่ง่ายตาอันมีนตะเคียนโปรวัตนั่นไงอันมีนรัวเรียนดาวปัจจุบันนั่งเต้ฮะบ่าวสั้นจะเอาเงินการช่วยโชคเช่นให้เนี่ยไอ้จังไอ้ปีนาช่วยจังไอ้ปีนาช่วยจังไอ้ปีนาช่วยจังไอ้จีบรอดซาไปเอาจังไอ้ที่ช่วยแมนเนอร์เป้ได้สนับจะเอาที่ช่วยให้เข้าแมนฮะซูซันเข้าแมนเนอร์เป้ได้เนี่ยไอ้รูรีนมีจีบดังไงนั่งเนอร์เข้าแมนฮะให้เตียดบ้านยวนเลิกตบยวนเลิกตบยวนเลิกตบบ่าวสั้นที่ยวนเลิกตบโดยอย่างใหญ่นะบ่าวสั้นที่สนับชนไซน์เนอร์ของยวนดาวหล่อไงโดยอย่างใหญ่ถอดซีมวยจันมานะฮะทำไมถอดซีมวยจันมานะแข่งจันนังยวนนังนายแข่งดังในใต้ฮะนายแข่งดังในใต้นายก็ตัดสมานนั่งจีบมัดแผลเราเหมือนที่แม่นฮะตุ่มนัวร่มใต้ตุ่มนัวตุ่มนัวที่นั่งนายอัดดังแม่นฮะเข้มโซนายสั้นเข้มโซนายสั้นให้เบอร์สั้นเชี่ยสุดแบบชนไซนึงหัวง่ายนึกของตายองยวนนึกแต่ยวนดักนอนนั่งไงนายนายมินชาเลยเบอร์สั้นเยอะสักเป็นชี้ยวนนั่งไงสมานแต่เบียเอายื่นทีเราซอกไม้ใช่ไหมหลังฮะให้ไปทำเบียเอาไปโจมาไตยวนนึงเมาสอกไม้บ้างนายไม่ชอบเลยฮะนายไม่ชอบเลยติ๊กจีนายมีนเก่าแต่เศร้าปีไอ้ได้ปีขมายครอบไกลครอบปีขมายครอบหลบบ้าปีขมายครอบได้มันมีนไอ้ย้ำนายดังพ้องเหรอฮะหวังไงย่อตาอะไรนั่งสำหรับไปเคียทับไตสำหรับไปเคียทับไตสำหรับไปเคียทับไตไส้ก็สำหรับไส้เก้อไปเคียทับไตได้แดงจังมานั่งไงไปเคียทับไตแดงจังมานั่งจังมานไอ้เก้แม่นนะอะไรมันยิ้มแม่นจ้าสายวันจ้าสายวันรถกล้องอะไรบ้องชาลีบรานจิมริฟซัวจ้าพร้อมลิมอะไรแม่นแต่บ้องยิ้มแม่นโอเคเคนโซคาราโนสุสไดฟรอสอาร์จ้านูนสุภาพจิมริฟซัวโอเคมองมันทันจ้าอะไรบ้างสั้นจีอัดบ้างสมดักควัดมันเห็บช้ามันมีนกาจอจ้าเคลียร์หนังมีนไอ้ยมใหญ่ยะยมใหญ่ยะดำใบตาให้ญี่ปุ่นนั่งที่โจจัดเวียดกระทำเวียดดังทับปีหน้าจีซับนะแต่มีแบบไฟใบตัวล้านนักการล้างเวียดดังเวียดกระทำมันจะของกลุ่มเลี้ยปีหน้าเนาะฮะมาไฟใบตัวล้านนักการล้างของกลุ่มเลี้ยปีหน้าสู้ได้ไอ้จริงไหมได้ไหนยอมแบบให้ใบต่อลาตั้งให้เด็กกระทาสมบัติชนไซน์ยอดติดชวนชลีจังของเพลิดยังไงฮะนี่ปุ่นนี่เหม็นทำไม่แบบเวียดใกล้เหมือนตัวเต้ยเหมือนทาเต้ยแม่นตาเบอร์ให้เบอร์อาเปลี่ยนแบบให้ใบต่อลาตั้งติดเธอโดนเวียนั่นไงโจ้แต่ต้องไปจมแล้วต้องอ้างไปจมบอกแบบให้ใบต่อลาได้เหมือนทาเต้ยนี่นึกเคยอยากหึงโยมาก่อนแต่อ่านให้โยเปี๊ยกแต่บอกเสียซะฮะให้คำผังเธอขู่ขึ้นตั้งมองติดตัวยัยเต้ยให้โดนกวาดกำซอกปุ้ยจากอ้างมันไงแต่ยวนนี่จะซาบุยมั้งไงบ่ายจังนะเมย์ดักน้องจังอยู่ท่าไหนสายมีนแผลปะจมซอกนะแผลปะตั้งสารนะแผลห้าซ้ำแผลต่างอาคเนียนะ
ao ta này anh nơi mơ nghi là biết đang ngã chỉ vật này anh nhá admin ai cái gì chậm lại bị năng đây nơi pe để anh tay tại vai đầm lái kho nửa phim đang mang mà sọc mai đang ngay ban chỉ vật buôn anh tay giờ sâu nơi pe để dương vai đầm lái cu của cô ba dương không lại nặng tiệp dương vai đầm lái cu của cô ba dương bảo admin đang thằng kia mình phim che đang là này nát tay chậm mơ nghi kì đôi buôn này anh đi ha chỉ vật nâng mà ai chụp cháy đi nhông anh mà liên sang tiệp vậy men à thơ mê đang ngon chua chua chăng à thơ đại vị chua chua chăng à nơi pe thanh ca ba cái admin đây ai để chi nặng quá vậy nhông phèp á nhông phèp จมน้อยปูนั่งยอเตอร์เมอร์สลับไปห้าวจังนะอาปูเนี่ยไปช่างจังไปช่างจังไอ้สกไม้เนี่ยโดยซ้ำเนี่ยซีไอ้จังไปช่างจังไอ้เตอร์เมอร์พันกาบ้าสุดหนักชนไซน์เมอร์ให้ตุ๊บใบมันเฮียนใหญ่แล้วยอโกดายนั่งเมอร์พองนะนี่ขณะปับชีจนกำชี้เตอร์เมอร์เมอร์เป้สุดหนักชนไซน์เตอร์หลุดดาวเคียดบินที่ประมาณเนี่ยให้มันเนื้อประมาณเนี่ยนั่งหล่อฮอตดับไปปัจจุบันนั่งเนี่ยเลือกอะไรแต่ใบขี้สับแต่เรียงริ้งล้วนใบขี้สับแต่เรียงริ้งล้วนแกมีบักนี่เต้แกมีบักนี่เต้นะแกมีบักนี่เต้kê mền thấm ta chỉ nói mai ấy kê ai to chỉ nói ba câu tiết cái nặng bạc chi chân cam chi cái quạt xe ấy là chi ba chỉ tha quạt hai là bỏ cha quạt cái là bỏ quay quạt mưa khơi pi chặt cọ về bị say về ngay từ đó đâu sang thao đâu rồi trăm pi rồi trăm tiết đó hiệp trăm thanh ca chỉ vật đó hiệp trăm thanh ca ba phải chi đó con tai bay chi này anh nhung khơi nhá nhung chỉ gặp ấy để chi chỉ mạch sau ba đôi chi cầm sóc đôi chi sau nancy đôi chi của tăng xà ba nó khá ha sang đi nó xa tô mền tham mình chẳng vậy của ấy nhé con tai chẳng vậy pi tham mui tham mưa nghe kê không ai là cái này mơ xẻ lắm bao bao ai chỉ mới khang ba cây mơ đi ấp vô chỉ mới khang ba cây cho tự nhiên đi đôi ạ cơm sóc ngay nay cả đời ôi hôn san cái chia yun hôn san là yon yun hôn san ai yun ai tê rất tha thì ba nâng viên nâng là lốm hơi rất tha thì ba nâng nâng là lốm bay khơi nhà rất tha nâng thì ba là lốm ạ cơm sóc nó hỏi xin bao bao bịa bạc cơm sóc chạm khơi luôn á bịa viên nâng cứ rất tha ba nâng ăn lôi à lốm mày thì kia đâu rất tha ba nâng là lốm mày hỏi ngay nâng kê nâng cang ta ấy kế khi họ nghe ra thả bạc mai nó nghe cái cang tà ốc nha của bán nhẹ nó tê phủ ấy nơi pê đọc nha nó lôi ra thả bạc mai ốc miên ấy tục chừng chừng ốc miên ấy tục tê à lỗ mày ý à cầm sọc ai à hãy do sấy thực kết á xua ấy phải đặt lê cháy nha nha đặt cái tẩy trong này nha à khuôn ba mà lập hìa hả à khuôn ba mà lập hìa hãy đăng á bờ sân chia sẵn đạch hôn sai đúng á mình xa đôi đôi sấy đại như vậy đúng á sọc mai ốc miên ba chì bán năng tê à bọc lơ sọc mai kẻ bái nha nơi pê xe máy bôi bôi cạc lá ngắp nẹ nát đại trăm mọc căn cắt sọc mai nâng mẹ nè rốt ở linh ná ta nẹ nát lơ bị phốp lô nâng nẹ nát hiên là tôi sọc mai xong bây tạ ông ca trong sạp chi chi đắc cử kê con trò ông ca cái khoai hôm nay cũng lơ bê ná cọp phục cũng lơ bê kê ốc miên con trò ấy ấy màu bạc mai nâng ốc miên đê sống tô kê bắt xe tử cách mà trông bênh tử tê thẳng hoa tiết kê bắt thẳng hoa hai cái ấy mà chả nói nâng nơi sử tạch không sai nâng ai cơ cả đại cái bị phốp lô của tôi có được không xong bây giờ ông ca sao chi chết của bao ra thì chi này chắc cầm chi nó nắng miên này xong bây giờ tép xem xinh bị phốp lô xem xinh của kê là tôi qua cầm chi này nè thường ấy đây là anh cứ tha vơ vơ kê ngoa vơ vơ kê ngoa hay kẹt đắng này hả sầm đặt nhịp trong thanh ca cầm tích ngoài họ môi tầng mũ nâng ta cầm tích ban cầm tích thì ca ca sầm lắc nâng nơi ta cầm tích ban nè cho hưởng ấy sẽ được cái tăng thì kê đa đó về bạch bảo nâng kê đâu có chốt kẹt đắng tha cầm nấu kê mán ta cầm nái kê mán kê đắng tha ca chỉnh trong một lần kê mán không thấy kê đắng hả hay quan mình đăng tha ta ca chụp nai chụp chui mình nữ tay nai tay nấy quan mình đăng pua này anh sẽ tập lơ đi này anh thời trang bị phết chi vay ba sản không sai nè công tập lơ đi pê chỉ nói bật tay cây cro nè pê chỉ nói bật tay cây cro bật tay ở đâu con tay sản tài không sai ắt đại ao cả sao mình nâng nam mình ao từ riêng này mình ao từ riêng này côn trang bong ôn sạch như thế này cả đâu nè mình tay ba quan cả đâu còn ao từ riêng nữa làm bây giờ chụp này đăng nó nghe mau một đại khai được pê bắt bám nó nghe nè này anh cũng lơ đi con tay không này anh như đây không xong đang xây nốt cái mới phơn vô bay tăng thì không ai đó chắc ác bèn linh ác miên xong đang xin nam môi ban mình đâu cũng đất ai không ai đi đôi cơm sóc anh phê bao nhiêu bao chăng ạ ta đo sọc kê bán cho năm ta đo sọc kê bán cho năm chỉ vật bạc nè tay xua sân sọc khmai nế hả khoan đặt cơm sóc anh chanh bị bởi tay khmai tư sọc khmai sku ski nế sọc khmai rích sku ski công tha play knol công tha spin xong bay tả kia building nhá cô rích sku ski này cho cơm sóc anh rích ấy rích cả mọt đi kia cả bấy năng mến hả อักกมซอกไอ้เคยริกแต่มอดน้องริกมาริกขาดมอมันเพลงริกไอ้คู่ขบ้าก็มาริกไอ้ตั้งดาวฟังลังยูแหวกคู่ขบ้าฉลาดนั่งกอดกินดอกโจ๊กตรงนั้นไหนอักอลิงปี้ประจำแต่ก็มีแต่มวยกดเขี้ยมบารมะเขี้ยมบารมะเขี้ยมบารมะสกมายอักมินอักมินถ่ายการที่ได้สกมายเขี้ยมบารมะเฮ้ยเกดดักมอดราคาบาลมวยแต่มูดเกดดังผีเพี้ยควักคางมอกได้ทีเด้เกดดังผีไอเด็กเกดเฟอร์บานเนี่ยคนที่ไอ้ต้องใช้ทำมอกกดไปบารมเกนังหนังใบนี่เกนังหนังใบนู้เกนังใส่ฮีโลกอยโลกอาแหลกหนามืองี้เกจังงะบ้านจีบันนังวีอัพมีล้อเชียงนังติ๊กนังแผ่นหนึ่งนะเอาจับเปียจีบันแบ๊บน้องอ่ะหลังห้องไหวซับส่งใบแต่ไม้นัดนั่งก่อนจังนายส่งใบแต่ซ้ำแนงซีนั่งก่อนจังนายมืองี้เกโอ้ยมืองี้เก
หัวไงนั่งโดยกึมซอกไอ้นั่งเจ๊กมาเอียนยิ่งแม่นะล้างมาที่เธอจะตัวกับไล่เหม็นเนี่ยไปเพี้ยหรือก่อนมาเธอตัวกับไล่หรือก่อนโตมาเธอตัวเอาใหญ่เธอดำใบบ๊อบบอลบ๊อบบอลได้เมียนลื้อไปใหญ่เมื่อทางแจบ๊อบบอลหัวไงนั่งเงี้ยวัชนาวนั่งแกตัวสควอตเต้แกตัวสควอตเต้สกมายนั่งก็ปั้นไตไปคนเหมือนไอ้ไตนาไตในนั่งเงี้ยคือเกเอาตัวนั่งเงี้ยขนมเนียมจีบเตะกับขี้จีบเตะมวยปั้นไตคนเหมือนไอ้แกตัวสควอตแกตัวสควอตเลยฮะกูได้ไอจังประเทศมวยนั่งปีน้าเนี่ยนักนอนประเทศน้องฮะแค่ให้ประเทศเต้เหม็นฮะให้ก็เป้สุดท้ายประเทศคนมาไหนเต้กวาดสปีแต่น้องนักพระหนึ่งบกนั่งกวาดาโซตะกำปีเหม็นฮะอะไรซูซันอะไรลือแค่ให้ท่าสุดท้ายประเทศคนมาไหนที่นายโยรับไรขมาเต้ไอฮะส่วนดิซันไม่ก็อัดดังไอจังฮะคนแถวที่มวยถึงมือดังไอจังเออจะละเนี่ยเตอสำหรับdictator ok dictator ok hunter tới họ đi họ từ tới cái mới tới họ phía bạn cho thoát đang má tới phía bạn cho thoát đang này hay bị chun cho tao ơi tới họ phía bạn cho thoát đang sọc mai hay bị chun nói xong bị chun cho tao xong đang xí bị chun cho tao cơm sóc năng bị chun cho tao là gì sợi được camodi daily nè nè như hẹp đi bị chun cho từ ở đây chim hẹp em bị chun cho từ nha ở đây chim mình tên bao mòn mà pe hai vì pe khác vì hu hai pe không tham cho bao mòn nên nó được ham nên ta để ta một cái nhóm chiên quạt mà thơ nhóm to ta bỏ một thơ một cái đầu bao thôi chào ở đây vậy men ta phun nó sẽ là chè so thì dọc mai nè bờ sân dọc mai nhưng vậy á bờ sân chiều ấp miên ca đồng đó trên mao bình quân đẹp rải nên té phun nó mới là na biến phun nó hoảng ngay ban mình đất ra đây bị ná ba từ trong nơi gọi gì lại ban mao bị ná mao bốn chào là đinh ca lực lại bao phun dây bật điện tâm trời ok ao con bong chào hay đọc bề bàn màu ai nó muốn chặt đào màu kê nó sẽ là che này cái che nó phải giòn này giòn luôn đi kê nó sai đi sai luôn ô ta ở lớp ba này bao gồm dưới chập hướng năng chắc dương nhâm châu tới kẹt to tại chỉ mũi năng ngay kê sầm phía chỉ mũi năng muôn là rết chà được kem mua đi đây kê tới sầm phía một muôn là rết hay kê có tới sầm phía chỉ mũi năng đã lấy ôi đây con tai pê năng cái sụi che kê nhị tha muôn là rết đó kê thầm thầm kê kê lăng tới kê nhị tha ôi kê ở chỗ chết đây năng ca kê bị trao kê mình kê bị trao tê chẳng cái này cái thắng họ ngay đi cái nào bao chi chôn cầm chi á hoặc ngay cả bao chi cho cầm chi cái thắng sông bay từ nẹt lai sâu hay phở pia sử dụng ta lơ khang phụ bị khang ta cái chẳng á đôi chỉ kê ba thổ lốm thổ lý cái quan tro cái từ tua qua lấy chân tư cái chân vậy phía tham hai ấy ba chi khang cả bao chi cho cầm chi nâng hai nẹt lai sâu nâng á hai nẹt lai sâu để phở pia sử dụng ấy nâng cô ta hai cho tôi phải đại trao lo như thế hai cho tôi phải đại chân tư phụ ấy đi chỉ cái cái pin chất bằng ca đôi dương kia hai tham pin chất bằng cái nẹt lai sâu đang vậy pia sử dụng tôi khang phải khang ấy chẳng á tì bẩm phát bẩm ôn kinh vậy bị thế buông là đấy rất về để quan vậy má quan thắng đại sa dương chế bẹt của tới nước hai cái ban chỉ mê đặt nón giữa hai tập đại quan tai nơi pe mua vậy là kinh vậy thằng phụ bị chăng nhé phụ bị chăng nâng cái số thằng hai ấy ban chỉ phụ bị chăng nâng thở bẹt khó nâng thở bẹt sửa đầu sa tại khi miên ca chưa chấp đầu sa tại khi miên ca chưa chấp đầu sa tại khi nâng miên ca bắt băng đầu sa miên ca mưa nghi bị chăng mà kê thở bẹt sửa tìm đái lại xua sân nơi pe đại phụ bị chăng chê máu này anh cứ đặt luôn anh nhớ chưa chấp ก็ถักลุงไอ้ชื่อจับบัตรเผื่อเปียขอนั่งไลน์มาบ้านนะไลน์มาปีประมาณกาตีนเกย์ต้องเจประมาณเกย์อัดมินสองสี่อัดมินข่าวสี่นั้นก็ถักลุงไอ้ตั้งแต่ซาพิชจับบัตรลุงไอ้นั้นเจปนท้ายเนยเปย์เด็กเกย์ชาวโต๊ะเนยไอ้ก็ทาเกย์นั่งอาสรัวฮะเนยเปย์ได้ไหนไอ้เจไปเช้าเกย์ดามินกาปัดเนยเปย์เด็กเกย์ชาวโต๊ะเนยไอ้ก็ทาเกย์นั่งบัตรเสนอไอ้แมนเกย์นั่งอาสรัวแมนแมนจังไหนมุ่งเรดมุ่งเรดไอ้โกวีปากายไหมอะไรอย่างแมนทำมุ่งเรดไอ้ก็ปากายไหมสู้แมนเฮ้ยแจ๊สเอาหวยเตี้ยนะมาไปให้กี่สูตรเตี้ยอะไรนั่งกี่ไกลกี่ไฮกี่ไกลกี่ไฮหรือไอ้เก๊เดี๋ยวซับไปเดี๋ยวไล่โซ่บุบเนี่ยโจเจฉันเนาะโดยจากแคมโบเดียเดลี่ไอ้ยะไปตั้งกี่เจฉันมาไปกี่เจฉันจังงะดาเล่โอ้ยกี่แผลมาวีดาเล่โอ้ยกี่แผลพิบิทีอะกี่ทั้งจังบะซึ่งยืนกองหายกี่เจจังยืนบล็อกไอ้เปียนานยืนบล็อกไอ้กี่ทางเดี๋ยวไซน์เนี่ยโจเจนั่งงะโจเจนั่งคือสระยืนนั่งสระเชี่ยกี่เจไหนกี่จูเลตไอ้กระทะสระเชี่ยบ้าหดไหนไหนกี่จูเลมาไหนกี่จูเลมาดำใบไอ้มาโอ้ขนมเนี่ยไอ้บ้านขมันแบบไพ่ยังตื้อเหมือนขมันซ้ำซับไอ้ยังตื้อไฮยะสักกี่ชั่วมาเอาเต้แต่ละคนนั่งให้กี่ทั้งอะไรจำกี่แผลสู้ตายกูทัวร์ไปหน้าดำไม่บล็อกไอ้จังเลยจะไม่เศร้าไหมตกมือมั้ยตกมือมั้ยจับดังมั้ยฮะจับดังมั้ยตายแต่โจเจนั่งหมาเนี่ยให้หนึ่งเนี่ยโจความตรอนั่งหมาเนี่ยอะไรอย่างจังเกินจังบางคนจ้าเพราะเรื่องจ้าพวกจ้าเหมือนดังยังนะเต้อะไรใหญ่แม่เต้จ้าเพราะเรื่องใหญ่กาปัดแม่เต้โอเคเดี๋ยวเราจอนโอเคพร้อมลงไปโอเคจุดเรียบสู้จ้าสำหรับต่างการปฏิกิริยาบอกเลยโตจะยิ่งการตัวในบอกยิ่งการตัวในบอกยิ่งการแปดมวยยิ่งการตัวในปัตตานิยมดังผิดเพี้ยนหลุมบ้าบางคนยิ่งดังผิดหลุมบ้าคนนั้นสองยิ่งบ้านะนั่นสองยิ่งบ้านะบางคนนะใหญ่แม่นบ้านะให้ยิ่งเมียนเปย์เก็บหลายขบวนมาเมียนเก็บบังคณีเมียนเหมือนเด็กไอ้สลับเมียนตะกร้าอะไรไอ้บางคนให้เปย์นั่งเคย
การนั่งมาฉันนอนระบายซึ่งทางใดใหญ่บอมโอนใหญ่แม่น้องสักเลยบัดไอ้น้องโอ้อัดมาเนี่ยการฉันนอนยังนั่งใหญ่พี่กับเพลิงตรงตั้งตรงตั้งอัดมาเนี่ยประมาณเติมตามเพลิงตามไอ้น้องมีไม้สำหรับเอาเป็นช็อปเต้แจ่มบ้องซีเล่ยิมเรียบซัวแจ่มโอเคสินามีตาบ้าไปหาจากเต้กี่ทางอะไรนั่งเงี้ยกูกูแบบไม่ยังเก็บกับพิธีบล็อกยังท่าทัวร์จีเหมือนเดิมบ้าไปช่วยบุ้ยแต่งมูลจังบัดบล็อกเก้จังบังเมื่อเหมือนเดิมประมาณเนี่ยบล็อกโจ้แต่ของมันเจ้น้องให้มือมั้งเนี่ยความตรอครุ่นไอ้ให้นางเนี่ยนี่น้องประมาณไม่ได้บล็อกเก้ก้มเจ้าเก้โดยเพย์ซ้อมแหน่งซีจังเนี่ยบ้องอ่อนเพย์ซ้อมแหน่งซีนั่นกระทั่งเก้ตาผมพลานเพย์ครุ่นไอ้เก้ตาผมพลานใช่ตามปัดเนื้อเป้ได้เก้เนื้อเป้ได้เนื้อเป้ได้เก้โจ้แต่ของมันเปี้ยมันล้อนั่งอัดผมตัวย่อยบล็อกเก้เจ้าละลิงมาเป้บล็อกเก้เจ้าบล็อกบล็อกจังมาสักเนี่ยโจ้แต่ของมันเก้นั่งมาเป้บล็อกเก้อ่ะมันอัดมีเนี่ยมือมาเป้อัดมีเนี่ยมือใบจะทาเก้ต้องเธอไอ้เขาครุ่นไอ้ยังเขาเพย์พิมได้อะไรตังสายนะโจสายนึงวันทีละงั้นโจสายนึงวันทีไหนปนตายไอเดี๋ยวยมตัดสายแต่เลยโอ้ยมวยอ่ะก่อนใหญ่ตามเต้เจ้าถือปนตายขอยมันเต้กีกวัดยิงนามได้ที่สุดท้ายคลองเลียมยืนจีน่าซาปอดมีนตายยืนกูตายหนีไอดำใบเอาจังหนีท่ายอปอดมีได้แต่ใหญ่ดำใบไปซ้ำสลบไปจังนะไปนั่งแต่เลยโอ้ยเกย์บ้านใหญ่ทั้งทอมได้ยืนจีน่าซาปอดมีนข้อปีเนี่ยคอนโทรยมใหญ่เต้เนี่ยซาปอดมีนข้อปีเนี่ยคอนโทรเนี่ยคอนโทรหนีท่าโดยยมจีน่าคอนโทรกระดาษพิจงามขี้ยมจีน่าคอนโทรสุดท้ายชงสายยงใหญ่ยะยงฉีดเนี่ยคอนโทรลขนาดปั๊บพี่จงกำขี่ปนตายยงแผลบอมโอทานยงตั้งฝีดาวน์ดาวน์เลยยงอัดยงคือฉีดริโก้บักขนาดปั๊บพี่จงกำขี่นะมาบอมยงคือฉีดริโก้หรือโก้กลายมาคือขนาดปั๊บพี่จงกำขี่ยงอัดมันยงอัดมีนเตอร์ขนาดปั๊บช่างให้ยงมาวันไงนะก่อนหลอมมีบอมโอฟ้าฉลอมในซานมีบอมโอฟ้านั่งฉลอมทั้งในซานยงนั่งไปให้การมอมกี่เคยยังในซานยงมีนทอดมือตามอ่ะเฮินยงบานดาวน์ตะกำที่หน้ามือตามอ่ะเฮินยังไงนะเกตัยจะกระทานนั่งยงคือโก้มาปีขนาดปั๊บช่างบานยงเตอร์ตายใหญ่คอนโทรลยงทำแหวนเต้ยงแผลบอมโอท้ายงตั้งปีดาวน์ลายมาคือยงที่เหมือนบักขนาดปั๊บที่ยงกำที่เต้หน้าบอมโอยงแผลดังยงบักมีโก้ใจมาปีปั๊บช่างให้บานยงมาไว้หน้าแหวนเต้หน้าบอมโอคงฉลอมนะบอมโอคงฉลอมที่ปีเต้บอมโอเหมือนไตรช่องราคาบ้าไฟชัวร์ราคาบ้าไฟมีบอมโอเหมือนไตรชัวร์ช่องราคาบ้าไฟถ้าก่อนเป็นการโยฉลอมตายอย่างนี้ยงส่งแผลท้ายยงคือรุกโกลมากคือยงเชียร์มันนึกแต่ความโกรธในขณะปัจจุบันกำจีให้ยงเชียร์รุกโกลมากคือบอกขณะปัจจุบันกำจียงบอกมีหน้าปะช่างเต้ส่งแผลมนส่งแผลมนให้ยงส่งแผลแท้ยงคือจีเนี่ยความโกรธยังบันในทางยงหนึ่งเลือกให้พอลนามวยเนื้อเป็ดได้ขณะปัจจุบันกำจีก็เพื่อถือส่งเบอร์สั้นจีมีนไอเด็กฟาคาดก่อเยื่อใหญ่ครองในริคนครองในสับหนาหน้าบอลบอลปั้นใต้เบอร์สู้ทานเนื้อเป็ดได้ไหนไอใหญ่บังเปียนนึกไปแต่ครองไปช่างไหนไอ้ใหญ่มาบังเปียนมาเลยเมดักนอมไหนไอ้ใหญ่บังเปียนมาครองสกมายไหนไอ้บังเปียนนั่นคือยังมีสบอสายยังใหญ่ท่านยงหนึ่งมีสบอสายยงมีสบอสายนะปนตายเบื่อตั้งซาได้จีเนซาปอดมีนนึกไปแต่ตั้งซาได้จีเนซาปอดมีนให้จีบเสียฮาซาในหนังไหนสมาโตของมันของท่านนั่นขมิ้นใหญ่เปียตะเบียกว่าสลับเป๊ะจะบังบอลนะตามเปิดเหม็นจังเถอะพี่อัศรุเฮปนตายเป๊ะคละโดยซากวาดนั่นเถื่อครูนายเท้าเหม็นยืนเฟยกวาดเท้าไว้นะคือกวาดครูนายบานเหมือนเตี้ยไอ้กวาดตั้งเท้าครูนายเป๊ะนั่นยงขวัญแผลทันเจ๊ยื่นจีเนียซาปอดมีนยื่นอัดมันปากกาท่ายื่นอัดมันปากกาท่ายื่นจีเนียในคางกอมโตรขนาดปั้นอยู่ใบหน้ามุ้ยเต้ยื่นคือจีเนียซาปอดมีนให้เนื้อเป้เดี๋ยวโจเต้ยื่นแผลท่าเต้กำที่ไอเดียทอกนะไอเดียทอกบ้านไหนไอ้ให้เนี่ยไอ้คือจีซาปอดมีนตาเนี่ยไอ้เนื้อครองไอ้จังจีซาปอดมีนบ้านไหนไอ้จีไอ้เบอร์ซันจีซาปอดมีนบ้านไหนไอ้คือจีกันแจ้บ้านเล็กซาปอดมีนบ้านไหนไอ้จีกันแจ้บ้านแรงซีซาปอดมีนบ้านไหนไอ้จีกันแจ้บ้านผู้ชังเอาจังมุกคือซาปอดยัยปีมวยไทยซาปอดมีนได้ไปช่างนักทายบักใหม่อันนั้นบันดังท่าโอเคยงตัวเยอะท่าเอาตั้งสาหร่ายนั้นถือได้ใช้ตั้งสาหร่ายบ้านตัวใช้ไอ้เดอะแคบโบเดียเดลี่กู้เจียงนะกู้เจียซาปอดมีนได้ไปช่างนักทายบักใหม่ไปช่างหนึ่งการดักนอมบักเด็กใหม่ไปช่างหนึ่งการดักนอมบักสนักฮอนไซน์ไปช่างหนึ่งการดักนอมบักสนักจับได้คนไหนโอเคอ่ะเป็นนักเทียบอันนั้นบันในคาเวียยงแรงไงจังมีหนังยงมีสตเจยงมีสตบอไอ้ดึงนะปนตายเหมือนตั้งสาระตั้งครุ่นจีเนียซาปอดมีนมวยนายยื่นตายแต่กระทาเกน่ะกระนะรับทางบาควายน่ะกระนะเจ้ายื่นจีเนียปอบซาปอดมีนเนี่ยยมซูซันนายไอ้แกท่าสกไฟขวานะอัดมีนปีน้ำมีสักไอเดียจ้าเนี่ยไอ้จีซาปอดมีนในสกเกนะจีเนียจ้าโอเคซึ่งนายวิชุบมโพลสังคมตามประอันนั้นอันนั้นเบอร์วิชุบมโพลปนตายบันในทาวีนั้นรับทางบาควายคือวิเจมังอันนุกจังอยู่ทาวีเฟอร์ไม่เอาจ้าเอาจากที่ปรวัตินั่งเอาสอบมรดกบาคไม้เอาเนี่ยดังความเห็นนั่งคือสอบมรดกบาคไม้จ้าบันทาคือวิชูวีนั่งไปช่างเฉลิมการดังนองบัสควายยี่ต้าไอ้บัสควายคือวีได้เมื่อเคยมองจังยี่ทำเหมือนเยอะครับบ่าวนะกาช่วยบ่าวหนึ่งเนี่ยตะกอยหนึ่งเนี่ยบ่าวเหมือนเนี่ยนั่งเหมือนดังโกนนะสังทายยังย่อจีวัตถุไฟกวาดติดยังบ่ชีรากวาดติดของกวาดในตอนมีการดังคนละเยอะไงโดยจีตั้งสาดาโดยจีซ้ำไอ้โดยจีตั้งสาดาให้นั่งโดยอะไรสิ่งใดดังจังหน้าบ่าวตัวใบจียังทอดแต่กรมกรรมมองจ้าอะไรยังสู้สั่นนะเนื้อสกมายังยมใหญ่ยักษ์หัวไงนี่ฮะเตยนาเตยในน้องสกมายแซกเลยให้บอมบอมดีใหญ่ท่าใจอู้สกมายขมิ้นสัตว์ใส่เพียบเต้บ้านใต้ใส่เพียบในคลองหรือทักใส่เพียบในกาดาฮาบ้านปันใต้อับยังใส่เพียบโครงการใหญ่ใส่เฮ้ยอับใส่เพียบโครงการใหญ่ใส่อะไรสามเอ้ยไทยรอสกมายแบบมิ้นสัตว์ใส่เพียบโครงการใหญ่ใส่มันยังสกอันไรจะมิ้นสัตว์ใส่เพียบโครงการใหญ่ใส่ใหญ่ฮะมิ้นสัตว์ไงมนได้เมื่อใครทำเมื่อเหมือนนะได้อันไรจ้า
นอ่ำได้ยอดที่พามาสไลน้องเลยมีน้ายี่ป้าหลุดผู้สไลสไลไปยี่แต่ป้าจะมวยนั่งดกเตยน้องมวยนั่งมวยคร่อมหลุดผู้สไลไปน้องกับมาคาเตียนเกน้องไม่กี่หายล้างเตยคอล้างเตยปลีฮะน้องสไลเพียบในการยี่สไลน้องเหม็นเบอร์สไลเพียบจ้องเกย์บนไอ้กระดังบานเกย์บนไอ้บานได้เจ้าหายไอ้บานจีสไลเพียบในอ่ำได้น้องอ่ะเกย์ไอ้หายที่พามาตั้งเตยเตยแผลบานเกย์ไอ้ห้ามที่พามาตั้งบานสไลเพียบโครงการยี่สไลมีนไว้ที่ปนตายห้ามปากกว่าสักหน่อยเตยสักหน่อยไอ้หนี้ยี่บ้านสกมาอ่ะมีห้ามเตยปนตายได้ขาดส้มห้ามเนยไปได้ไหนหนี้ปากกว่าสักกี่ให้ด้วยกรมไปช่างมาไหนนี่ได้สักหน่อยไอ้ช่างมาไหนกลายปีไหนไอ้เจ๊ผมมาคาเตียนเกย์นั่งกลายตัดปีผมมาเกย์สักแต่เจ้าหันนี่สักแต่เจ้าลูกอ่ะเลยยังเอาไหนไอ้มือถือมวยเนยขนมกำมะกอนากะเราไปปัจจุบันกำกอนากะผมมาคาเตียนนะเนี่ยนักนอนนากะตะกายนากะนั่งผมมาเกย์ดูชายดูชมาผมมาเกย์สับปูมาฟีผมมาเกย์ไอ้น้องจังกระเทือกกลายเกย์ปนใต้ผมมาเกย์จังอ่ะผมมาเกย์จังอ่ะในเกย์มีลอยยังเกย์ชวนกบาลยังไงยังมาไว้ฮะจังกระเทือกกลายเกย์เกย์มีลอยใบจิ๋มมาเกย์สับเกย์ต้องปูมาฟีเกย์ต้องเกย์ผมวันผมลังเยอะเชี่ยไม่นะฮีกลายมวยอ่ะประเทศยิ่งแผลมวยบางคนประเทศมวยมีฉบับมาประเทศมวยขู่ซามวยมีฉบับขู่ซามวยกรมหอนมวยมีฉบับมากรมหอนมวยอับมีนยออะไรบ้างต่างๆนั่นแหละไม่โจ๊กที่บ้านนี่ผัวเป๊กละอับอาเอาไอ้เก๋บางคนด้วยแบบละขู่ซาเนี่ยเองยิ่งใหญ่ที่แกยิ่งวิ่งบางคนยิ่งไปตู้ดาทอมยิ่งไปให้จะได้ใหญ่พี่เขาไอ้ให้ยิ่งไปใหญ่พี่อันพี่ไอ้นะทำลายโซ่ยิ่งเจ็บปั้นใต้เบอร์โซ่ตามไปตู้ดาทอมก็อัดเลยยิ่งไปตู้ยิ่งใหญ่จำชัวร์มาใหญ่ยิ่งชัวร์ได้ยิ่งใหญ่จำชัวร์เขาดับไปอะไรนะยงใหญ่มวยขู่ซาแต่ก็ยังใหญ่ท่ามวยอมมวยมากมวยไอ้ฉันคือยงให้ชั่วคนไอ้ได้ยงมาอยู่ปนนั้นแต่ยงให้ในให้ชั่วคนไอ้บ่ยงใหญ่มวยโกนยงให้ยงมาบ่ยงใหญ่จมูกหนังป้อนยงให้คนยงบอมนะบ่ยงใหญ่มวยขโมยใหญ่ให้คนไอ้อมปนตายบ่ใหญ่มวยมากมวยมีไอ้ปนไอ้ท่าคือยงนั่นใหญ่ชั่วคนไอ้บอมยงมาตอนด้วยยงมาบานด้วยยงนั่นใหญ่ชั่วคนไอ้ได้บ่สั้นโกนยงวิ่งโกนยงวิ่งบ่นั่นใหญ่มวยยงปนไทยก็ทมยงที่รักโกนยงมาอย่างใหญ่โกนยงทมยงที่ปนตายบายจีกอดนั่นบ่ยงปนไทยคนกอดนั่นโอนปนไทยโอนให้คนกอดนั่นเลยโอนมาบอมบ้านในท่านเนี่ยแต่ยงคือพี่ซานใหญ่มากแม่นทำแต่แต่ยงไม่น่าเบาๆนะคือจะโดนมวยยงข้างมายงยังเหนือขนาดนี้ข้างจะโดนมวยข้างมายงแต่ก็ขนาดนี้ต่อไปปัจจุบันพวกยงปนังกระไรละฮอตได้มาเบาๆตัวไปจุกจงนี่ปนังกระไรพวกยงน่าจะใหญ่จำชั่วหน่อยแต่ก็ต่างอ้อมมองจะโดนมวยต่างอ้อมทั้งข้างมาคือใหญ่ยังเหนือขนาดนี้มองนั้นสายข้างมายงยังบ้านในท่านขู่ซานบ้านยงคืออัดได้เผอปีเมาได้เบียนอาสรู้ได้อัดได้ต้องไปตัวเราต้องเกิดได้เจ้าบ้านฟ้อมนะนั่นจิ้มตุ่มล็อกขู่ซานยังมวยให้เจ้าขู่ซานเนี่ยเซ็งยึดhai chúng ta vậy sẽ là si vậy sẽ là ai nhé vậy sẽ là si vậy sẽ ai con trai nhưng mà sao mới bị si mà ở trên vậy không bao bao ở đây ban vậy không bị si năng chăng bật tê môi miên cho ba bật tê chia pora tặng mô tặng ó tới tại cột cho ba bật tê khổ xa môi chăng cho ba khổ xa môi nhẹ cái thử ta cột ba khổ xa môi năng không hôn môi cái cột tam không hôn môi năng này ai ăn miên thử thay này anh chăng chỉ đặt này anh cho tại chia mà nữ mà nhẹ này ăn miên mê ăn miên cao chỉ đặt này anh cho chăng thôi chỉ bao không hay này anh chăng cho không hôn kia ai kia tam cột này cao thế đôi họ ngay chăng phụ chăng ฉันบัตเตมีนี่ฉันบัตเนี่ยไอ้ห้ามของไอ้ปากกอนมาเก้ปนไตกรมเนี่ยไอ้เนี่ยเมาเนี่ยคือจังตาบ่งเปลี่ยนเก้นะเมาเนี่ยจังตาบ่งเปลี่ยนเก้ให้ไหมถือเอาไอ้เก้ชีบเตมุ้ยแต่มูเนี่ยแต่สตาร์ตามกรมเนี่ยไอ้เมนฮะตามเนี่ยไอ้จีกรมเพี้ยเต็งนั่งเมนให้เก้เอากรบสันเนี่ยไอ้ยังไงซะเนี่ยไอ้จีมันเพี้ยเต็งนั่งเมนเจ้าให้ไอ้เนี่ยไอ้มันเพี้ยเต็งมันสตาร์ตามเอาเตบ้ามันเพี้ยชาไม่ได้โดยกรมไม่ได้ความจีบโดยกรมไปจังหวะไงนั่นไงเธอไอ้บ่งบนสมัครเพี้ยปูนั่งเธอไอ้เนยไปแต่เกอาผิววัดไอ้มวยเวียนน้อมเคลียร์ต่อมานะให้สมัครพี่ปุ้นนั่งไอ้เกเฮียนเลยเตยหมวยสโลนสโลนแต่ละไทยแต่ละอะไรด้วยหัวไงนี่ค่ะอยู่ประมาณกรมบ่อเพียงเฟอร์ไกด์เราอยู่ประมาณโอ้ยโอเคเอาคนบ้องยำจังเปลี่ยนเบอร์ไปสวรรค์กำจัดน้องนั่งเกตสายไปสวรรค์เกตสายผู้ช่างนั่งจ้าโอเคสักสกุลยำเบี้ยวโซบองจ้าสักสบายจ้าชมโซนยำเบี้ยวโซบองบัดอยู่ไว้ไอ้ชายชื่อสุดเลยตั้งสติจ้าสุดเลยอะไรบางคนยิ่งแม่นะฟันตายบันในทับปุ่นนี่ฮะวีอย่างท่าเพื่ออย่างนั้นเราเอาเยื่อนะฮะเวียนเดียวมาสอกไม้น้องสะดุ้ยอัดมีหลักคิดเชื่อทับตายเตะอัดมีไอเตะอัดมีไอเตะจังตือฟันตายเนื้อเปย์ได้วีใหญ่เตะแต่ซาบุ้ยเนื้อเปย์ได้วีใหญ่มากเหมือนแจ็คมาเกย์มวยนะวีใหญ่มากเหมือนแจ็คมาเกย์มวยฟันตายสกัดไอเกย์ต้องตามวีปะเตะมวยต่างมูดดักน้องขู่ซาบุ้ยต่างมูดเบอร์สั้นจีตามเนี่ยไอ้ชิบะเตะเพื่อเต้นนั่งห้ามบัดจับดาวได้สอกไม้บัดจับดาวเตะอะไรจุ่มซูมวยบ่บ่นเกย์ห้ามหรือโจ๊กใจหนึ่งหรือปลาใจมันหรือโจ๊กใจหนึ่งหรือปลาใจจำเปย์เบอร์สั้นวีจีเบอร์สั้นเด็กฮัทด้วยก่อนหรือบอกนั่งเนื้อเปย์ได้ยืดเฟื่อให้มันโยกใจอันนั้นวีจีบับไปสาวอันนั้นวีจีบับไปสาวปนตายเหมือนเนื้อปลาใจส้มใบตันใหญ่อุ้ยกลมเฟื่อวีอันนั้นเฟื่องกายเตอุ้ยอันนั้นกลมเตยวีอันนั้นกายเตอันนี้ก็จังใหญ่ฮัทก็อัดมองก็เหมือนเฮียนชินเชิงดาวมองตายแต่ก็ทำวีนั่งปลาใจมองนะจอกเบอร์สั้นจีเข้าประเทศมวยนั่งวีจูบตามเหมือนปลาใจบ้านนั่งโดยจีกรมบ้านไหนนั่งโยกใจไหลแน่เนื้อเปย์ได้ใหญ่ดักกำซอกห้ามมาตายหัวซีมวยจันเด้ไต่หัวซีบ้านทำเหมือนอเมริกาน้องไต่หัวอเมริกาหัวซีบ้านคนไต่ไต่หัวจันทำเหมือนไอ้หัวซีบ้านดิเออหัวไงเบอร์ซึ่งจะจำอเมริกาน้องอ่ะไปจำไอ้น้องสกปรกไม่เคยเบื่อเมื่อนี่
ให้ไปจ้างอเมริกันสกมาอัมินคอนโดหลังสกมสกายแบบนั่งเด้อันนั้นแผลบอลเบอร์จ้างด้วยคนไหนเนาะเบอร์สั้นจีจ้างด้วยคนไหนเนาะอัมินเต้วิมินชเนชเนาะเบอร์จ้างด้วยไหนเนาะอัมินเต้มอร์ดาไลโจให้กับทาร่าดามินมอร์ดาไลโจเด็กสกอตตูแกมพบโลกแบบนั่งเพียงปรับอัปบันเบอร์สั้นจีจ้างตามกันนัดคนไหนนั่งอัปมินซีเกมในสกมาเต้แผลไงใช่ปะเบอร์กับนัดไหนปราชัยแบบนั่งเนี่ยเบอร์กับนัดไหนปราชัยแบบนั่งเนี่ยให้ไหนจ้างมาประดับสกมาเกย์เธอตามมาไหมไอ้มวยตั้งติดสกอตผู้ใหญ่มาล้างได้เคยผู้ใหญ่นั่งเมียนไอ้เจ๊ได้ไอ้จีกับนัดจกใจมวยไอ้ขมายนั่งตาตามอ่ะถ้าอากับนัดใหญ่เต้าวิปราใจส่งใบตาจีพิบหัวไงนั่นไงอาจีพิบหลังใบรัวนั่นไงก็ปราใจได้ให้บัตรครูไอ้ปราใจตั้งติดการนักน้อมจีบอะไรเนี่ยตามเนี่ยไอ้ดังใบจกใจสมัยไอ้ประเทศกีฬาเอาเนี่ยนักน้อมประเทศกีฬาตามไงฮะสู้ติงเหรอเมื่อยอดพิบฉลาดต้องยอมเผอติงเหรอเนี่ยไอ้กรงไหนฉลาดแต่มวยก็เอาเด็กเจเจสุดท้ายช่องซ้ายเจเจสุดท้ายทำอะไรคนไหนชาอะไรไงน้องชาตะคางน้องเด็กชาตะคางน้องเด็กส่งใบตะเปรังตะการเทียจุงการเบียร์คนกิจโจใบเนี้ยจุงการใบเนี้ยนั่งใหญ่มากข้อเคลียร์ตะใบใหญ่มากข้อเคลียร์ตะใบแม่ตะซ้ำแม่ตะเชนจุงการเต้โดยส่งชายยัยจุงการใบบาใบบาเกิมสับพุกมาซาตื่นปลายมันก็จุงการใบบาเซย์สันดิพุกเคยเนี้ยในไอ้จีเนี้ยมีเพียงตะใบเนี้ยน้องพ่องอ่ะนั่งตาเหมือนโยนไอพีเซตไปสกมาใบเนี่ยนั่งไงก้มใหญ่ทักเอาเกดาตามส่งใบตับมันใบเนี่ยเวียดคนใบเนี่ยนี่ลายตะกำที่เดอะแคมโบดีเดลี่เนี่ยใบเนี่ยนั่งวิพีสกมายมันถ่ายห้องใหญ่มันถ่ายห้องมันเนี่ยมาวนี่มันเนี่ยไต้โน่ไต้ที่ไต้โน่มาเอฟรุกฮะเมียนไอซอนชัยดับพุกก็เนี่ยตับใบเนี่ยนั่งวิพีสกมายมันถ่ายห้องให้เอาเกย์ตามกับนัดเดียร์ไอ้ยังไม่ซูซันเมื่อหอจุดเงินคลังไอ้มาอวดติดเลยเมียนทองความนายเออใหญ่แม่นะบางคนยังเหมือนไอ้เต้โอเคไปในรอบจะรีบสู้จ้าโอเคสองคนเดี๋ยวจะเจอหน้าจ้าไปเจอแล้วโลกสัญญาท่านจ้าเดี๋ยวทราบประมาณก่อนเดี๋ยวพี่วอร์ซักไม่ก่อนเดี๋ยวจ้าเอาไปจำจังจังงั้นบทท่านยังเอาไปอะไรเรื่องจังมันตั้งสารอ่านนึกว่ากับบานโซเตอร์กับบานโซเตอร์เด็ดเลยโอ้ยกับโซทางใต้เนี่ยทราบปอดเมียนปนใต้กับอัลบั้มใหญ่ทางทราบปอดเมียนไปช่างงี้นะก่อนจังจ้าขนมนิ่มจีเนี่ยทราบปอดเมียนตายกว่ากูตายหนีใหญ่ไอ้ปนใต้จะบอกไว้เหลียบท่าโคลนไอ้ใหญ่ปนใต้เหลียบท่าจังเอาเนี่ยทราบปอดเมียนสกมายใหญ่ไอ้พี่ปอดเมียนที่สกมายจังนะจ้าปนใต้ตามปัดอันนั้นก่อนจะเลยโคลนไอ้ไงขนมนิ่มจีซาปอดมีนแคมโบดีเดลี่ไกดักท่าซาปอดมีนไปช่างเฉลิมวันการดักนอนประธานมากมายในไซส์ตั้งซาดาให้นางตั้งซาดาให้นางตาฮาซันนั่งถือในไซส์ไอเดสกมายบ้านเคยคือไหนบ้านเคยเนี่ยจังไหนกูโดนยังได้ไหนโดนตัวจ้าอีบอมอ่อนยมไปคลายยมไปยมสลับไปเบี้ยหัวจะได้ให้ไงนั่งตามปัดบอมอ่อนตามปัดไงนั่งยมถือไล่ไปหลังเหงื่อตอนใต้เดซาไปหลังเหงื่อนั่งยมถือจังจะแข่งจังยมคลายยมมาตันไล่จังนะต่อมไล่หยิงยมไปยมคลายแต่เราอย่างยมอะไรยมลายอะฮะบางคนยังมาไงนั่งยมลายข้อมาอ่ะยมลายข้อมาอ่ะโอเคมีบางคนยังกลับไปโจมเอาอัปบานเกย์เนี่ยคลานสมตอนมันยามไม้ต้องตามเลยยมจ้าโอเคตามบางคนเยอะก็มีไอติเต้ปันแต่ยมจังแผลท่าเอากวาดชาที่นั่งตีนะเนี่ยก่อนมีนักแข่งเต้บางคนยมใหญ่ใหญ่เตี้ยไปช่างยืนไปช่างไปช่างเต้ยมมาไปช่างแม่เราไปช่างไงนะปันแต่โอ้เดี๋ยวท่าอะไรสกมายมีหลายน้ำมวยได้มีเพียบมันปลอกได้นะมีเพียบมันปลอกได้จังบานในทางจังเมนกาโอเคไปให้เกียร์เนี่ยทมหรือกับเมย์ดักน้อมนั่งอันมีนจะหลอกคว้าจะหลอกจังยืนจีเนี่ยซาปอดมีนยืนกู้ตะแผลไอ้ได้ที่จะหน่อยคว้าจะหลอกนั่งได้รับท่าบ้ากอดมือเคยโดยคาเฟ่คลาดกอดมือตะปอดมีนทมไปกอดมีนตุ้ยตุ้ยกอดงานมือเคยจังเนยไปได้ยืนจีเนี่ยซาปอดมีนแขวซอกโอ้เดี๋ยวท่าโอ้บรรไตรนี่ฮะยอดได้เพียบปรวัตโอ้ไกลนี่ฮะเกลบไอ้เกย์ยอดได้ได้เธอไอ้ดำไปไอ้เอาเพียบปรวัตไอ้จังนะจังไอ้คลาดได้เกียร์เก่งกับเธอมีนจังอย่างท่าบ้าสั้นจีมีนบรรไตรนามวยกอดสกปรกพลอยจับมาเยียบรอดหรือกว่าหลงลบไตเลอร์ตะบารอดจังยืนครองนิ่มจิตเนี่ยซาปอดมีนแขวเต้ยืนกลัวแต่แพ้แขวทั้งเนี่ยครองศอกนั่งไงเนี่ยครองศอกนั่งซีโซครีเนี่ยครองศอกนั่งโง่ใบซาเกบานลอยบานกะเกอหินใหญ่จังฝ่ายปอดมีนนั่งบักบางมันจังยืนจิตเนี่ยแขวเต้ยืนกลัวแต่ยอดปอดมีนนั่งไงแต่เนี่ยครองศอกนั่งเก็บสายมันยืนยอดตัดสายได้โอเคในคลาสนี้เนี่ยโลกเนี่ยมนตรีเนี่ยจมีเนี่ยซาโซยาใบเนี่ยในบ้านกับเกย์เยียบรอดได้ในบ้านยอลอยเยียบรอดได้ในบ้านไอ้จังตะนะยังน้องพี่ช่วยกายดำเนินไอ้ได้ชี้จมูกฟ้าคาดมาเราถามมานักบ่บ่นปนตายยงความแผลท่าเลยนี่สกมายกายดำเนินให้ยูบุ๋มพอดยงอายยูบุ๋มพอดยงแผลไปอัดดอกไปช้ำเตี้ยเลยสกมายเยอะงั้นหนึ่งรุ่นนักท่องฉบับด้วยเตี้ยต่างหนึ่งอ่ะเลยนี่เดี๋ยวทราบว่าแต่ยังไปตกแต่จะเจนผิดพี่ไปกรอจะเจนพี่สกีมจังเนี่ยเนี่ยนางเมียนกาเนื้อเมียนไอ้ได้ชี้กับนักเธอไม่เอาแต่อันบานไอ้จังนะอัดตอนนี้ปนตายติดเตี้ยมาเปย์ได้เมียนฉบับเมียนไอ้เนี่ยเนี่ยคือยังเตยตามขลองนั่งหนักนี่ยบ่บ่นปนตายถ่ายช้ำนะเนื้บอมโอหนึ่งตังกบันในนะบอมโอหนึ่งตังกบันในยมแพมอะไรในทั่วลงแต่ยัยปันใต้อยากเป็นทีเด็ดคือตังกบันในไอ้ครบยางคือในครองฉบับยมแพมไอ้ทีเด็ดในครองฉบับจังอะไรที่จะร่างกายดับร้ายนั่นไหนจะจำจังมาในท่ายืนจิตขมายยืนจิตขมายแบบยืนกระทานยืนเนี่ยใส่ฮาเชียดนะยืนเนี่ยใส่ฮาเชียดยืนใส่กระเตชียดยืนจังไอ้มีกระเตชียดยืนได้จิตร้ายไอ้ยะยืนกวนนะแต่ในบางยืนนั่งเมื่อได้จิตร้ายนักฟักขาดมาเราถ้าบ้าอะไรก็ควรประมาณยืนลองคลีเมื่อตายอุปนะตึงตายนั่งเด็กเกลักตายให้ปันใต้เหมือนไรบางคนต้องทวดบานเต
กับเกณฑ์คนนี้ไอ้จังนะจังยืนดังยืนกู้ตายใหญ่เมาน่ายืนกู้ตายใหญ่เมาไอ้เด็กชี้จุดไหนควักคัดไอ้เด็กชี้ปังห้าห้าหนึ่งไพ่เด็กเฟอร์ชี้โบราณยืนการล้างนะยืนย่ออาจจะเหมือนอันนั้นมายืนย่อมันใหญ่เมาอันนั้นมันให้ทายืนนั่นใหญ่โอ้ที่ห้องกันไหนมวยโดยในศพมายืนกู้ใหญ่ท่านเจ็บขมายเด็กพักซ่าก็อยู่ดังใบชั้นยืนนั่นเหมือนกู้เอามีนการสอบซ่าอย่างยืนขมายพักตีให้ขมายเด็กอยู่ขอดังใบชั้นนั่นเครื่องบรรณสังคมก่ออักกู้อามีนเคยพองได้อันนั้นวิจิไอเด็กยืนกู้แต่โจรุ่มแต่ยืนจิตขมายในแถวเตยยืนกู้แต่โจรุ่มก้มเอามีนเคยขมายให้ส่งไปจากคอนโทรเฟซบุ๊กส่งไปแต่เลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนกู้อักกู้แต่ยืนกับเคยไงปั้นตายไอ้ได้สำคัญคือในเปย์เด็กไม่ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้แต่ยืนกับเคยไงปั้นตายไอ้ได้สำคัญคือในเปย์เด็กไม่ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเหมือนกู้อักกู้ยืนโทรเลือดโซเชียลมีเดียต่างๆกระจายบ้างบ้างนะขมายอย่างมีนไว้ขอมลำใบชั้นเหมือนพักเตะเ
โอเคสกปรกพลอยจัดนั่นก็สำคัญจ้ะเกงให้แม่ดับไปครับบอมเกงตื่นมาสู่รักเมียนี่ฟ้องบอมบอลจ้ะอะไรบอมบอลสับบนบาดแผลนี่เต้เป็นนั่งยืนนั่งใส่บาร์มเหมือนใส่ป่านเลยบนใต้บนสันยืนมาสับบนบาดไปเฉินยืนใต้จากกระทาวิ่งเจ๋งเจ๋งเจ๋งจังหวะครูนายนั่งเมียนสุ่มปิดแต่ยมอัดยมใหญ่ยมมาบานอัดสุ่มปิดเลยครูนายนะบอมบอลนะยมอัดยมมาด่าเลยสุ่มปิดครูนายให้ยมมาเจด่าเลยสุ่มปิดเลยเกลียดยมใหญ่แก่ปัดให้ยมกอดไปจัดเอาเจมาด่าสุ่มปิดเลยยมเลยโอเคเอาคนบอมบอลจ้าจะเดี๋ยวเรียกสมัยจะให้บอมบอลให้ทำห้างให้ใส่เชียงก่อนกับจับอ่ะหมกแต่ห้างเจ้าบอมบอล